วันนี้ขอเชิญญาติโยมสดับพระสัทธรรมเทศนา เรื่องก่องข้าวน้อยฆ่าแม่ จากพวกลูกพวกหลานคณะเทศน์ อ.สุดใจน้อย หยาดน้ำตา ซึ่งนำแสดงโดยพระเดชพระคุณท่านหลวงพ่อพระครูสาธรวชิรคุณ หรือว่าอาจารย์คำปูนเสียงทอง วัดป่าบ้านลาด ตำบลหลักเมือง อำเภอกมลาไสย จังหวัดกาฬสินธุ์ บัดนี้มอบหน้าที่เพิ่นรับหน้าที่ของเสี่ยงบุญตา หรือว่าพระบุญตา มอบให้หน้าที่หลวงพ่อ หรือว่าอาจารย์คำปูนเสียงทอง รับหน้าที่นี้ไป บัดนี้ส่วนพระอาจารย์เพิ่นยังอยู่ใต้ฮ่มไม้ จะมาฮ่มหยังดอกกะว่า ข้อยก็บ่ฮู้จักทางนั้นล่ะ องค์นี้เสื้อพระอาจารย์ประพจน์น้อย เสียงประพจน์น้อยดาวดวงใหม่ จากวัดบ้านเข็ง ตำบลเสียเฒ่า อำเภอเชียงยืน จังหวัดมหาสารคาม รับหน้าที่เป็นบักทองฆ่าแม่ องค์อยู่ทางขวามือของเจ้าหัวลูกเจ้าหัวหลานเนาะ ส่วนอาตมาภาพผู้ปัญญาน้อยถอยปัญญาลง ชื่อว่านามปกรณ์กะมีคือเพิ่นอยู่เด้ ชื่อว่าพระอาจารย์สุดใจน้อยหยาดน้ำตา รับหน้าที่เป็นแม่บุญมา แสดงเป็นผู้เฒ่าผู้โถ เพราะอยู่นี่เพิ่นว่าเฒ่ากว่าหมู่เลย หั้นตินเป็นผู้เฒ่าพะนะแม่ใหญ่เนาะ ฉะนั้นแล้วพวกเจ้าต้องเอาเงินมาแถมสมภารให้ข้อยหลายๆ รับหน้าที่เป็นยายบุญมาหรือแม่ใหญ่เด้อ เจริญพร ก่อนสิเว้าเข้าในเรื่องนิทานธรรม คุณโยมเอ๋ย หลานสินำบทกลอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแจว โยมฟังแล้วให้จื่อจำ ฉันบ่ได้ล่วงล้ำทำลายขาดในคำสอน นำบทกลอนกำลังฮิตฟิตมาก ปานมวยแชมป์ แต่บ่หวังครองโลก โชว์ผลงานขันงานเอก อย่าเฝ้าแบกเบิดยกล้อ บ่ย่ามยอขันแล่นซาว มีเรื่องจริงอินต้นเขา บ่ดาวโดนให้เพิ่นยัน เอาผลงานขนาดดีนักกวีประพันธ์ไว้ ให้มันใสคือแก้วมณีโชคอร่ามค่า ฟังเรื่องราวก่องข้าวน้อยประหารฆ่าแม่เจ้าของ เป็นเรื่องจริงอย่างถูกต้อง อยู่ท้องถิ่นยโสธร คือจังหวัดปัจจุบัน เกิดเหตุการณ์เศร้าสลดรันทดใจนานแล้ว บัดนี้ขอเชิญสาธุชนให้ตั้งจิตเชิญญาติมิตรฟังเรื่องจริงอิงต้นเขา ถ้าจะดีมีปรากฏไว้ คันจะไปทางกำเมืองอุบลนั่งรถผ่าน เห็นได้อย่างประจักษ์ตา ตามนิทานที่เพิ่นอ้างลูกชายสร้างก่อแปลง เป็นเรื่องจริงตั้งไว้ เป็นเจดีย์ตั้งไว้อยู่ในขงเขตแทนดินแทนยโสธร คือจังหวัดปัจจุบัน เกิดเหตุการณ์เศร้ารันทดใจนานแล้ว ยังมีครอบครัวหนึ่ง อาชีพคือทำนาอยู่แกมคันชาวบ้าน ว่าเบิ่งดูยายเฒ่ายายบุญมาเผยคำอ่อน เจ้าน่ะเลี้ยงลูกอ่อนสองกำพร้าสิจ๋าเว้าว่าจังใด ณ บัดนี้อาตมาภาพ จะได้รับหน้าที่ของยายบุญมาซึ่งเป็นมารดาของบุญตาทองมา เมื่อลูกชายของโตโตเป็นหนุ่มแล้ว ยายบุญมาจึงอยากให้ลูกชายคนเล็กเข้าบวชสงฆ์ ยายบุญมาจึงพูดกับลูกชายคนเล็กออกไปว่า ลูกหล่าบุญตาทองมาเอ้ย มาหาแม่อยู่ลูกหล่ามา คำแพงอีแม่มา ณ วาระโอกาสบัดนี้อาตมาภาพ ผู้ได้รับแล้วคำสมมุติสมัญญาฉันทานุมัติจากพระคุณเจ้า สังฆชินบุตรพุทธชิโนรสธรรมาสน์โนน มาสมมติให้อาตมาภาพรับหน้าที่ของนายทองมา บัดนี้จะได้ดำเนินหน้าที่ของตนสืบต่อไปดังมีใจความว่า โส ปะนะตัง สุตวา ฝ่ายว่านายทองมาได้ยินไข เสียงมารดานั้นร้องเรียกสำเหนียกใจเรื่องอันใดหนักหนาละอาจริง จิตใจอยากไปเที่ยวเกี่ยวผู้หญิงจู้จี้จุกจิกจริง จำใจนิ่งนะแม่แหมน่าชังพูดอะไรให้ฟังอยู่ลำไป โอ้ย เจ้าสิเว้าหยังดอกแม่เอ้ย เว้านำลีนำไล เว้าอยู่ เว้าแล้วก็บ่แล้ว เว้าดุเว้าฮ้าย เว้ากระดอกกระเดี้ย สิเว้าหยังก็เว้าโลดแม่ เจ้าอย่าเว้านำลีนำไลหลาย ข้อยขี้คร้านฟังนะแม่ ใจเย็นๆ ลูกหล่าเอ้ย เจ้าสิฟ้าวฮ้อนฮ้อนไปหยัง เจ้าสิเว้าอีหยังกระดอกกระเดี้ยแท้ ใจเย็นๆ ลูกหล่าเด้อ เจ้าสิใจฮ้อน เจ้าสิฟ้าวไปหยังล่ะลูกหล่า เอ้า ก็สิไปเที่ยวซั่นตั๊วเนาะ เจ้าสิเว้าอีหยังเด้อ แม่น ไปเที่ยวทางใดล่ะลูก พู้นทางกรมมาลาไสยพุ้นล่ะ เขาแข่งเรืออยู่พุ้นแม่ กรมมาลาไสย แม่น เขาแข่งเรือซั่นบ่ แม่นจังซั่น แม่ ลูกหล่าเอ้ย จังใดแม่ เจ้าสิไปเที่ยว เจ้าบ่เบื่อเนี่ยบ่ อันคำว่าเที่ยว เที่ยว เที่ยว เที่ยวนั่นน่ะ กลางเว็นเจ้าก็ไปเที่ยว มื้อเช้าเจ้าก็ไปเที่ยว มื้อแลงเจ้าก็ไปเที่ยว เจ้าบ่เบื่อติลูกหล่า อ้าว แม่เอ้ย อย่าเว้าหลายเถาะ เพิ่นว่านั่นน่ะ อีแม่เอ้ย ให้คิดเบิ่ง เฮากินข้าวกินปลาอิ่มไปคราวเดียวมันก็อยาก ท้องกับปากมันก็หากสำคัญ การเที่ยวเล่นนั่นมันก็หากคือกันดอก สนุกดีอยู่ เจ้าอย่ามากะเว้าบอกให้ข้อยเซาหลายเถาะแม่มา เจ้าอย่าเป็นโพดเป็นโพหลายแม่ ข้อยสิฟ้าวไป หมู่เพิ่นถ่าอยู่นั่นแม่ เดี๋ยวนี้หมู่เพิ่นถ่าอยู่พุ้น สี่แยกกลางบ้านพุ้นแม่ ลูกหล่า จังใดแม่ อันหมู่เพิ่นถ่ากับเพิ่นถ่าอยู่นั่น แม่มีเรื่องปรึกษาหารือกับเจ้า ปรึกษา เออ ปรึกษาอันใดแม่ คือว่าจังซี่ตั๊วลูกหล่า จังใด แม่ว่าสิให้เจ้าบวชซะเด้ มื้อวานมื้อก่อนนี่แม่ไปปรึกษา แม่ไปประชุมนำเพิ่นหลวงพ่อ พี่น้องบ้านลาดนี่ล่ะ เพิ่นว่าสาบุญบั้งไฟ พระนาบุญเดือนหก เอ้า มีการแห่ผาแดงนางไอพร้อม แล้วเพิ่นก็ว่าผู้ใดมีลูกชายพอบวชมาบวชนำกันเด้อพะนะ แม่ก็เลยปากกับหลวงพ่ออยู่วัดซั่นเด้ หลวงพ่อคำปุ่นเฮานั่นล่ะ เออ เพิ่นว่าสิให้เข้านาคมื้ออื่นนี่ล่ะ ยามมื้อแลง โอ้ แล้วว่าสิให้เจ้าบวช ถ้าได้อ้ายเจ้าเคยบวชแล้ว สิให้เจ้าบวช เจ้าสิว่าจั่งใดลูกหล่า โอ้ สิให้อันทองมานี่บวชว่าติแม่ แม่น เอ้า ให้บวชจังใด เจ้าคือบ่ถามข้อยก่อน เจ้าไปรับปากรับคำเพิ่นได้จังใด หลวงพ่อนั่นแม่ เจ้าคือบ่ถามข้อยซะก่อนแน่ ก่อนสิรับปากรับคำผู้ใดก็ได้ ลูกหล่าเอ้ย จังใด ที่แม่บ่ถามเจ้าก็เพราะว่าแม่นี่เป็นแม่เด้ลูกหล่า อ่ะ ก็ฮู้จัก แม่ก็สิบอกเจ้าได้ ลูกก็ต้องฟังความแม่ คันเจ้าเฮ็ดให้แม่ผิดสัจจะกับเพิ่นนั่น ก็อยากอายเพิ่นยาคูตั๊ว ลูกหล่า เจ้าบ่รักษาหน้าแม่ไว้ติลูกคำ แม่เอ้ย เพิ่นว่าอย่าว่าดินเลื่อนฟ้าป่าเต้นตื่นหลบไส้ ลูกนี่ขอขัดใจอย่าขุ่นเคืองเข็ญแค้น ขอยืนยันอย่างหนักแน่น อย่าจ้องจำล้ำเข้าใส่ ยามลมแฮงอย่าก่อไฟ น้ำไหลแฮงแม่อย่าฟ้าวพายล้อน้อยขัดขวาง สิป้องไก่ใส่บ่วงมันต้องแบนหลิ้นหนี พี่บุญตาเป็นคนแทนบวชเรียนก็ยังได้ ส่วนว่าทองมาน้อยบ่ตกลงดอกเด้อแม่ ข้อยบ่บวชแท้ๆ อย่าจำให้ห่มเหลือง อย่าให้ข้อยบวชเถาะแม่ ให้พี่บุญตาเพิ่นบวชแทนข้อยก็ได้ดอกแม่ ทองมาเอ้ย จังใดแม่ ใจของแม่อยากให้เจ้าบวชเป็นสงฆ์ บ่เป็นเสี่ยงบุญตาเพิ่นสิสึกออกมาแล้ว อ้ายเจ้าเขาเคยบวชเณรเทื่อหนึ่งแล้ว เขาก็สึก บัดนี้แม่อยากให้เจ้าบวช เจ้าบ่รู้จักนะจักโมอยู่ เจ้าจังเป็นคนดื้อคนด้านอยู่ แม่เลยอยากให้เจ้าบวชลูกหล่า เจ้าสิว่าจังใดล่ะลูก โอ้ เว้าง่ายๆ นี่ อันทองมานี่ยังเป็นคนดิบอยู่ว่าติแม่ แม่น บ่ทันได้สุกคือเพิ่นเทื่อว่าติ แม่นล่ะลูกหล่า อ้าวแม่เอ้ย คันสิให้ทองมาบวชนี่ ให้พี่เสี่ยงบุญตาเพิ่นสิเฮ็ดหยังแม่ ให้ลาวเฮ็ดนาเลี้ยงแม่ซะตั๊ว เฮ็ดนาเลี้ยงแม่ แม่น เอา ข้อยก็เฮ็ดเป็นคือกันอยู่เด้ล่ะแม่ นาก็ได้ เจ้าก็เฮ็ดนาเป็น แม่น แม่ขอถามเจ้าแน่ จังใด เอา อันเฮ็ดนาเลี้ยงแม่นี่มันยากแท้เด้ลูกหล่า ยากก็ เจ้าไถนาเป็นอยู่บ่ เจ้าคือบ่เคยจูงควาย จูงควายเจ้าก็เฮ็ดบ่เป็นแม่ลูกหล่า อ้าว ข้อยแต่น้อยแต่เล็กข้อยก็เคยไปกับอีพ่ออยู่ ข้อยเคยเฮ็ด ข้อยเบิ่งอีพ่อ ข้อยจำจื่อเอาได้อยู่ดอกแม่ โอ้ จะเบิ่งพ่อเจ้า แม่นจังซั่น เอาจังซี่ซะลูกไป จังใดแม่ ฟังแม่บอกแม่สอน คันแม่บอกแล้วเจ้าก็พินิจพิจารณาเบิ่งเด้อลูกหล่าเด้อ เอา คันแม่ว่าดีลูกก็สิว่าดีนำล่ะ คันว่าบ่ดีลูกก็สิบ่เด้อแม่เด้อ ฟังเอา คิดเอา จำเอาเด้อลูกเด้อ เอาว่ามาลองเบิ่ง เป็นตาฟังบ่แม่ บัดนี้ละ บทภาพหากแรกเริ่ม เอาความเดิมมาเว้าต่อ ลงวิภาคเจ็ดปัจจัย จับนิทานให้ถูกต้อง ศีลหม่องคันบ่อนจัง นำเรื่องเล่าแต่ก่อนข้าง ดงดอนป่ายังเป็นเมือง ลูกชายเคียงใจกัด ฆ่าแม่ตายแต่ปางกี้ ขาดเจดีย์หลักฐานเขา สะเท้าจำได้บ่ ยโสธรเด้อโยมพ่อ สายอุบลยลพันเหลี่ยว จริงแท้กันแน่นอน นั่นล่ะ ยโสธรเป็นน้ำเคล้า โปรดจำเอาอย่างแน่วแน่ บ่อนลูกชายได้ฆ่าเมีย ก็เป็นธาตุกองข้าวน้อย สถิตมันยังเปิดเผย ให้ฟ้าดินผันยอเย้ย นี่ฟ้าดินกันเยาะเย้ย ลูกชายชั่วขณะปีรี ทรพีผู้มีคุณ แม่ผู้ปุ่นปองเลี้ยง ผิดของเมืองของบ้าน ผิดฮอดกฎมนเทียนบาน ผิดรายด่านเหลือสิกล่าว เชิญติดตามเรื่องราวประวัติธาตุกองข้าวน้อย ลูกชายฆ่าแม่เจ้าของ เป็นไม้พายเลื่อนปอง ทองคำเลื่อนโอยลงหลอม ย่อมแมวขายอีกต่อไป หมู่คนที่ยันเย้ย สิจี้หอยต้องมีครัว สิจี้โปต้องมีเยี่ยง บ่เปียงไฟบัดปิงจี เปิดตำราว่าที่ หาตำนานสอดคล้องดังใส่โซ่ผูกบัวทั่วนั่นนะ เชิญติดตามตั้งแต่ต้น ตำนานดินเห็นประจักษ์ วิจารณ์ดูให้มันคัก จังสิหวนเห็นฮู้ อย่าได้หลับตาสวย เดินดูอย่าลืมวาด คันไว้ปากเสียเสียน ไว้ตีนตกต้นไม้โบราณเก่า คันเตือนสอนเจ้าหัวหลาน สิไขก่อนแทกพระธรรม คันควรค่าละ สอดพญามาเพิ่มเติมลงไปประนามทาละ สารพันนอภาคเพิ่น คันเสียงเว้าละ เผ่าอีสานนั่นละเด้อละ ละนออยู่ นอ นาเอ็นเด้อละ เออ แล้วบัดนี้ล่ะ ย้อนกล่าวต้านหน้าที่ของมารดา ยายบุญมาได้ฟังคำฝ่ายลูกชายแถลงตานะ ตั้งใจสับหัวหวานเสียมเลยเพิ่น สอดผัวข้า ว่าเจ้าท้องมาบวชแทนคุณ พ่อแม่เลี้ยงบัดเสียงเว้า ว่าบ่ยอม ลูกคนไปเลยบ่พร้อมอยากกินอ้อมบัดเป็นแจง ความฮักแพงพี่พัง บ่คิดกันไปทางหน้าล่ะ ถอนมาเอ้ย ส่วนบุญตาบวชนี่แล้ว สิเป็นเสียงมาเลี้ยงแม่ เจ้าควรคิดเบิ่งแน่ ทองมาเอ้ยลูกแก้ว ฟังแล้วหินตอง เจ้าเป็นลูกขอทอง ควรสิปองทางสวรรค์ เจ้าย่านสิมาเถียงให้บ้านเมืองเพิ่นยันเย้ย แนวเฮือนเกยอย่าไปเว้า เศร้าบ่มีสิบางบ่ละ เจ้าควรบวชแทนควร สนองบุญคุณเพื่อเลี้ยงไปหน้าสิฮ้อง นั่นนะ บวชทำเพียรในรู้เรื่องสิบบาปเปลืองเรื่องปัญญา เป็นยาคูญาตาหอดมหาปริญญากล่าวว่า บวช 10 ปีบ่ทันเฒ่า บวช 20 ปีบ่ทันแก่ ทองมาเอ้ย เจ้าควรตามใจแม่ อย่าหนีแว่เหตุเข้าของเฒ่าเก่าสมัย ลูกนอกคอกบอกบ่ได้ บอกไปให้ว่าเจ็บขา บอกไปนาว่าเจ็บแอว บอกอยู่เฮือนว่าตีน้อง บอกเอาฟืนว่าเจ็บท้อง บอกเอาเมียมื้อใดไหลแม่ ลูกใส่แหล่ลูกสลอ ขอเลื่อยตั้งแต่เงือ ยายเพิ่นได้เอิ้นลูกลบลูกคันโทไทย เป็นลูกเขยลูกขายลูกผู้ชายบ่จริงแน่ มีลูกสาวลูกแส่ลูกนี้เว้นคันไปทั่วนะ อ้าว มีลูกสาวลูกแส่ลูกนี้แม่งบ่ถูกปอง ลูก 38.2 มีลูกสองลูกโบโสได้ก็บ่แปน เจ้านี่ยังหนุ่มแน่นงามสง่ากำลังหาน ลูกกินหวานกินข้าว แม่บัดกินเกลือก่อน แม่เนี่ยไว้สังขารขอน จึงขอวอนคันขอกล่าวละ แม่สิไปเตรียมของ เครื่องอัฐาพาเปิ้นใส่ ตกลงใจเด้อลูกน้อย ตกลงใจเด้อลูกแก้ว บวชเรียนแล้ว จั่งแต่งงานนั่นละเด้อละ ลูกคำนะเอ้ย น้อนายเด้อละ ทองมาเอ้ย ลูกหลาพ่อแม่เลาะเลี้ยงแต่น้อย กะหวังเพิ่งชายผ้าเหลือง ไปสู่เมืองสวรรค์ทอง ขึ้นสู่บนสวรรค์ฟ้า ตกลงใจซะนั่นละอา เพียงพรรษาเดียวบวชให้แม่ อยู่บ่ได้แท้ๆ 7 มื้อแม่เก่าดอกลูกหลา ว่าจั่งใดก่อแม่ เอา 7 มื้อก็เอาว่าติ แม่น อยู่บ่ได้ก็บวช 7 มื้อแม่เก่าดอกลูกคำ 7 มื้อก็บ่บวชแม่ เอา เจ้าก็สามารถสิเว้ายากปากยากแท้ทองมา เอา มันยากส่ำใด ฟังลูกเว้าซะก่อนเด้อแม่เด้อ เอาว่ามา แม่สินั่งฟังอยู่นี่ล่ะ ว่ามาลูกหลา นี่ เจิญฟังจันทร์สิกล่าวเว้าเข้าหน้าที่ในท้องมานะ ฟังมารดาไขขานบอกเรื่องราวจนเข้าแจ้งนะ อกใจแห้งพอปานทาง น้ำขึ้นแห้งจอกมาแสนนะ บ่มีวันสิเหลียวแลเห็น น้ำใสสะอาดอ่างว่าเต็มทางปองสิลงนะ บ่เห็นฟงฟาดปองคือห้วยแห้งละหันเมืองนะ จิตลำพึงเมื่อมองบ่ปองใสคือไฟฟ้า ผมท้องมาบ่เห็นพร้อมยินดีดอมดอกเด้อ แม่เป็นจั่งใดก็แล้วแต่นะ ลูกเบาลูกบ่เก่าละของต้มผมจีวรนะ ให้ลูกเอากุศลมันจั่งมวลมโนหมาย ตกลงใจทั้งของเรือนจั่งแน่นอนจริงแจ้งนะ คำแถลงมารดาไทย หากเครื่องใจ เอาให้นี่ โอ้ย อย่าว่าลูกทรพีนะ ลูกบ่ได้ล่วงเลือดเถือลันแต่ฝ่ายเดียวนะ ลูกบ่ใจลบเดียว ปั่นกระเตียวลงสาปาก คำมารดาแถลงการ หากตั้งใจ ลูกชายน้อยนะ ลูกบ่ค่อยบำเพ็ญสร้างทางศีลทานอารามใหญ่นะ ย้านทำตามพระวินัยของพระสงฆ์ เปิ้นบ่กวมกำสิต้องทรงสนอง จั่งอันเพียรเปิ้นก็ต้องได้สวดต้องตามพิธีวายาตาสะพีแบบพระสงฆ์กันองค์ท่านละ ภาวนาบ่มีคำโดดตำนานทุกเช้าค่ำ บำเพ็ญศีลเจริญธรรมอยู่ประจำทุกๆมื้อ ถือไว้แต่ฝ่ายเดียว โอ้ย แม่อย่ามาน้อจูจี ลูกบ่ปวนผวนตามดอกแม่เอ้ยนะ อันแนวสามบ่สมแจงบักตัวแต่งเอ้ย บ่สมข้างนะ อันว่าพายนอสารสร้างบ่สมดงป่าไม้ไหล เถิงสิปล่อยเข้าไปใส่นะ มันคงไปหยับย่ำซ้ำบ่ย่อมยำไม่ไพวงศ์นะ ฟ้าเอ่ยน้อย ฟ้าห้องปวงเมียอย่าส่งให้ไกลเงินนะ การบอดเลี้ยนโลกกัดใจ ตาแต่งงานลูกเกณฑ์พร้อมนะ ลูกบ่ยอมถือศีลแก้วตามอารามพระนามยาละ สิขอทนทำนาเพียรขยันบ่ขาน มารดาเจ้าให้พรตาม ลูกสิทนอยู่ข้ามทำเวียกไฮ่นาสวน ทรัพย์สมบัติทั้งมวลสิแต่งแปลงปกครองไว้ เวียกการงานทั้งกายขยันทำสุกเช้าค่ำนะ แม่อย่าจ้องแม่อย่าจำเอาทองคำก้อนทอสร้างขันมาจ้าง ก็บ่เอา อีเมีย แม่เอ้ย การบวชเรียนลูกบ่พร้อม อย่ามากล่อมให้ตามใจ คันแต่งงานนั้นยังไคลูกม่วนใจปานไขแป้ง เอามื้อใดบ่ขัดข้องลูกหวังปองอยากมีคู่ การบวชเรียนลูกบ่สู้ การเรียนรู้ลูกบ่สน ลูกอยากได้เมียต่อแม่ ลูกบ่อยากบวชต่อแม่ เจ้าอยากได้เมียว่าติลูกหล่า จั่งซั่นล่ะแม่ ทองมาเอ้ย จั่งใดแม่ เดี๋ยวนี้เจ้ายังหนุ่มแน่นงามสง่ากำลังหาญ ลูกกินหวานกินคาวแม่ไปกินเจียก่อน แม่หวังคอยให้เจ้าบวชเด้อลูกหล่า ตกลงบวชซะลูก ค่ำแม่สิไปเตรียมของเครื่องอัฐพาเพิ่นใส่ ตกลงใจซะลูกหล่า บวชเรียนแล้วจั่งแต่งงาน สิว่าจั่งใด ตกลงซะเนาะ เนาะ บ่ บ่ อย่ามาเว้าซะนะแม่ อันเรื่องบวชนี่แม่ มา ขอเงินจัก 400-500 นะ สิไปเที่ยวนำหมู่เพิ่นอีกไหม เจ้าสิไปเที่ยวทางใดเดี๋ยวนี้ มันก็มาเที่ยวโพดเที่ยวเกิน พุ้นล่ะ ไปท้องนา ทางกาฬสินธุ์พุ้นล่ะบัดนี้ เจ้าสิไปเที่ยวอีหยัง ตะวันแดงเขาคือปิดแล้ว ปิดกับหม่องอื่นก็มีอยู่คือเก่านั่นล่ะแม่ ซุมื้อนี้มันบ่อึดบ่อยากดอกหม่องเที่ยวน่ะ เอาแม่ เว้าทางดี เจ้าคือเว้าไปทั่วทีปทั่วแดนแท้ เจ้าก็เซาหยุดเรื่องเที่ยวไว้แน่เป็นหยัง งานแข่งเรือกรมราชไสยเพิ่นก็เซาแล้วตัว ปิดแล้วตัว แล้วแต่วันอาทิตย์พุ้นเด้ แล้วแล้วก็ซ่าง ข้อยไปเที่ยวไกลในกาฬสินธุ์ก็ได้ บ่อึดบ่อยากหม่องเที่ยว บ่อึดบ่อยากแม่ อันเจ้าสิบวชให้แม่บ่ แม่ถามก่อน สิบวชบ่ว่าติ แม่น อ้าว ข้อยก็บอกเจ้าหลายเทื่อหลายครั้งหลายหนแล้ว ก็ยังว่าบ่บวช บ่บวชอีหลีนั่นน่ะ บ่ มันจะเป็นตาทั้งกระดอกกระเดื่อแท้ ลูกเทพราชนี่แหม โอ้ สิบวชเฮ็ดหยังเนาะ กำลังเที่ยว กำลังสนุกสนานอยู่ สิบวชให้มันอันเสียความม่วนความสนุกสนานเฮ็ดหยังกระดอกกระเดื่อแม่ เจ้าสิไปเที่ยวหยังกระดอกกระเดื่อแท้ บ้านเมืองเพิ่นพากันเฮ็ดไฮ่เฮ็ดนา เลี้ยงพ่อเลี้ยงแม่ เพิ่นสิบวชอยู่ ลูกบ้านราชนี่แตกยาบยาบอยู่ บวช ก็ ลูกหลานพ่อใหญ่สุจีก็สิบวช เอาบวชก็ บัดนี้แม่อยากให้เจ้าบวช เจ้าสิบ่บวชติลูกหลาน บ่ อย่ามาเว้าเรื่องบวชนั่นน่ะ หนี หนี หนีไกลๆ ไปไกลๆ โลด อย่ามาเว้าอยู่นี่ โอ้ย เว้าคำหนึ่งก็บ่บวชแม่ใหญ่ สองคำก็บ่บวชแม่ใหญ่ ข้อยละอกข้อยละอังนำลูกนำเต้า ลูกบ่เจ้าเป็นคือลูกตัวข้อยบ่ เอ้ย บ่เป็นตาฮ้างกองบวชข้อยเว้ยเนาะ เป็นจั่งใดลูกหล่าบุญตา เจ้าจะนั่งเข้าเมาอยู่หลาย มาเว้าสู่แม่ฟังแหน่ เว้าน้องซอยแม่ลูกหล่ามา โอ้ย ฮอดหน้าที่แล้วติ โอ้ ข้านั่งฟังแต่เพิ่นเว้ากันเนาะ บวชบ่บวชอยู่หั่น เอาไปมากันเลยค่ำ ทางญาติโยมญาติธรรม พี่น้องบ้านดงกะยอม เพิ่นก็มาบูชาธรรมแล้ว อาจารย์ไทยเอ้ย บ่ได้ลงไปคุยนำแล้วเด้อ ขึ้นเทิงธรรมาสน์แล้ว อาจารย์ไทยเพิ่นก็มา พาญาติพาโยมมา หยังก่อแม่ ข้อยได้ยินเจ้าเว้ากับน้องอยู่เด้อว่าหั่น เจ้าเอิ้นข้อยมาหยังก่อแม่ คือว่าจั่งซี้ดอก แม่โสเหลกับน้อง น้องเจ้ามันบ่บวช แม่ว่าสิให้มันบวช มันก็บ่บวช แม่ก็เลยเอิ้นเจ้าออกมา ออกมาหยัง อันเว้าเรื่อง ไปเว้าน้องซอยแม่แหน่ ให้น้องเจ้าบวช โอ้ ให้ผมเว้าน้องซอย แม่น ให้มันฮู้จักความนำบ้านนำเมืองเพิ่นแหน่ เอ้า คันผมเว้าแล้วน้องสิตกลงบวชบ่ล่ะแม่ กะข้ามันย้านเจ้าว่าเจ้าเป็นผี อ๋อ ข้าเทื่อน้องเจ้าตกลงบวชเด้อลูกหล่า เอ้า จั่งใดผมก็สิเว้าเด้อแม่เด้อ ไปเว้าน้องซอยแม่ลูกหล่า คำเพียงอีแม่เด้อ นี่ นา 2005 วัดก็มีแต่หลวงตาพอเป็นเจ้าได้เฝ้าอยู่ นา อ้าว หายาคู หายาสาดแน่นแน่น แน่นแน่นก็แน่นแน่น ก็แน่นแน่น ทางเณรน้อยบ่ค่อยมี อ้าว คิดต่อพระบวชใหม่บ่ได้จักเด้อ จีมือเพิ่นสึกออกคันลาศีล ฟ้าวนำการนำงาน ย้านแต่เงินบ่พอใช้ โยมบ่ไปกินทานบ่เลื่อมใส หลวงตาเฒ่าก็บ่มีอยู่บางแน่ ส่วนหลวงตาแก่ โอ้ย แก่ ก็ควรมองเบิ่งข้างเจ้าของบ้างเป็นจั่งใด ปรับเข้ามาใส่กันให้มันพอเด้อ อยู่ได้ให้สืบต่อศาสนา อย่ามัวหวังอติลีลาภและผลให้ทนข้ามมา เว้านำคนสมัยนี้ มีให้เห็นพ้องเป็นข่าว พากันแตกอยู่ยาวๆ พากันแตกอยู่ยาว โอ้ย ยาว ได้ยินข่าวพระบอกใบ้หวยแม่น ฟ้าวแล่นหา บ่หัวซาพระวัดบ้าน ยามเป็นบุญยามเป็นงาน เปิดเครื่องเอิ้นอยู่บ่อนๆ ตีละครั้งก็บ่เห็น ตีกองเป็นก็บ่ฟ้าว เที่ยวไปเฝ้าพระอยู่ดอน อ้าว นี่ก็เป็นตัวอย่างพอให้เห็นภาพสะท้อนว่าโยมห่วงแต่นำหวย คนหวังรวยแต่นำเบอร์เปิ้นผู้เธอยังเป็นหาย เหลียวเห็นหยังใบไทย กายเห็นหยังก็หลงใบ บอกโยมเป็นในใน ในใน แนวบ่เว้าอยู่ความเก่า หนทางเดียวเก่าไปเล่า เป็นพ่อปันเดินบ้าน บาดทางพระอยู่วัดบ้าน แนวฉันเขากะบ่มี ละแม่นผู้ฉันของดี แม่นผู้ปรากฏท่าอยู่หัวหน้าพ่อเฒ่าจอย คนใดไปเปิ้นกะปล่อย ผู้ใดไป เปิ้นกะปล่อย เลขสองตัวอยู่รอบข้างทางบนล่างให้ตดเต็ง ผู้ดวงเฮงก็ไข้ด้วย ผู้ดวงซวยซ้ำทุกตัว ละปล่อยหลวงพ่ออยู่วัดบ้าน ฉันมา มา ถ้าแต่โยมอุกเดียนน้อง อ้าว ในตอนนี้ขอเตือนต้านประสานเสียงออกประกาศ ให้โยมญาติทุกๆ ท่านได้เห็นฮู้ว่าเรื่องราว โยมเอ้ยโยม อาจจะเทศน์บ่เป็นกล่าว อภัยก่อนอโหสิเด้อโยมเด้อ อาจจะเทศน์บ่ทันจำนี้ ทุกประการบ่หันกา มีเวลาเพียงน้อย บรรยายธรรมบ่เต็ม โอ้ ทีเด้อน้อ อาจจะเทศน์บ่ดี อาจจะผิดพลาดพลั้ง อภัยข้าผู้ว่าก่อน อาตมานี้บ่แม่นนักเทศน์สอน ผู้ลือสารปรากฏ บ่แม่นองค์ผู้ลือ เว้าเอาตามกอง พระธรรมเจ้าพระโคดมมาเผยแผ่ โอ้ยเด้น้อยากปานใดกะสิแล โอ้ยเสียงสิคอยบืน ละโยมเอ้ยโยม เพิ่นว่าวังน้ำตื้น อย่าเฝ้าตื่นตกกะใจเห็นน้ำไหล อย่าขวางเรือสิล่มลงกระแสน้ำ ยามเดินทางไกลบ้านจั่งคิดเห็นคุณของเสี่ยว ยามไปเกี่ยวข้าน้ำอ้อย คิดเห็นแรงผู้ซอยพาย แนวประสงค์เอาบ่ได้ คือกระต่ายกะไม้จันทน์ ย้านแต่ฝันกะลอยลม จิตอยากจมกับฝันเพ้อ หวังซื้อเบอร์เอาเงินล้าน หวังซื้อเบอร์เอาเงินล้าน แก้ความฝัน เอาเลขเด่นติดหนี้เพิ่นกะจำเป็น ติดเปอร์เซ็นต์ฮอดดอกเบี้ย เสียให้ผู้เพิ่นรวย เพิ่นว่าโชคเอ้ยน้อ โชคบ่ช่วย โชคบ่ช่วย ละจักสิอวยไปทางใด วาสนาบ่สมหวัง ได้นั่งนอนละทมเอา จับสำเนาบทสอนเรียงคำก่อนให้เข้าท่า ตัวของฉันรับหน้าที่เสียงบุญตา ฟังมารดากล่าวต้านสงสารเจ้า แม่พระคุณ ละแม่เอ้ยแม่ ละในครอบครัวสั่งสิมาเกิดบุญในเครื่องคุณผิดใจกันแท้น้อ ความสัมพันธ์ที่เคยมีน้องย่ำยีจนสูญสิ้น นาคือน้ำโมคือดินได้ยินคำไขแจ้งแสดงบุญคุณพ่อแม่ ยามสังขารเปิ้นแก่ เอาต้องเป็นผู้ค้ำโอยแทนท่าน จั่งสิควร ละทองมาเอ๋ย จงคิดด้วยที่ถ้วน อย่าเฝ้าด่วนไปทางผิด จงระวัง โอ้ยความคิด โอ้ย อ่านขบวนให้มันแจ้ง อย่าใจแข็งทองมาน้องควรตึกต้องให้ถ้วนที ความของแม่เปิ้นหวังดี น้องอย่าได้ล่วงดื้อ ให้ถือไว้ ฝ่ายพระคุณ ละน้องพี่เอ้ย แนวว่าเส้นข้าวปุ้นบ่สมหมู่กับแกงปลา น้องต้องมาบ่ฟังความแม่กล่าวเตือนบ่เรียนรู้ คือปลาทูบ่สมเข่ง เขาแรกขาย คนบ่ลำการบวชเรียนทางธรรม จิตใจยังสิผ่องแผ้ว งามคือแก้วหน่วยมณี อ้าว ศาสดาเปิ้นกล่าวซี้สอนสังเวชให้สัตว์ กิเลสกามตัณหามาจึงมืดมนบ่เห็นแจ้ง เฮาได้ตกเป็นแหล่งของตัณหาดิ้นดันดัน ดิ้นดันดัน บ่มีวันสิพ้นผ่านจากคงคาแม่น้ำกระแสคลื่นตะฟังชน ลอยโอคาเดือยานเยินสิเป็นเหยื่อของฝูงปลา พวกกุมภาสิขวางวาง คันปองทางกระแสคลื่น เฮาเห็นเฮายืนอยู่กลางน้ำ มันติดตามท่าลากแกม ให้น้องฟังความแม่ เพิ่นเลี้ยงมา น้องอย่าดื้อ ให้ถือไว้ ฝ่ายพระคุณ อ้าว เฮาสองคนก็หากได้ฮ่วมท้องแม่เดียวกัน เป็นพงศ์พันธุ์เครือกอบ พ่อเพิ่นตายไปนานแล้ว ทองมาเอ้ยน้องหลาน ทองมา เจ้าคือสิเว้ายากแท้เดี๋ยวนี้ จั่งใดก็อ้ายเสี่ยง เจ้าคือสิเว้ายากแท้ บวชให้อีแม่ซะเป็นหยัง อ้าว สิบวชก็ยังไงได้ ข้อยก็ยังว่าบ่บวชเนาะ เจ้าว่านั่นนะ มีแต่ว่าบ่บวช บ่บวช ทองมาเอ้ยน้องหล่า หัวอือกับหัวแห้ว นั้นมีคุณคนละแง่ น้องอย่าลืมคำแม่ คือดังหัวเดือหวานเบา บ่ยอมเข้าแม่นฮ่วมส่วน ละทองมาเอ๋ย บวชเข้าไปอบรมกาย ใจให้เลิศล้วนงามทุกส่วนสกลกาย กิริยาวาจาใจเลิศวิไลพระธรรมล่าง น้องพี่เอ๋ย น้ำดีกรีกับน้ำส่าง ทางใดสิเมาก่อน หัวขัวดำกับหัวดอน ไผออกก่อนคงสิรู้ อย่าหัวผู้นั้นไงพง ทางเที่ยวจรยังคดโค้ง ยังคดโค้ง ละบ่ถึงบ่อนจุดหมาย เกิดเป็นชายอย่าใจถอย ให้คอยเดินไปทางหน้า ให้เจ้าตกลงสาเดินลา ตัดสินใจเดี๋ยวนี้สา บวชแทนท่านพระคุณแม่ บวชเอาบุญเผยแผ่ หมู่ญาติพี่น้อง ให้ถึงห้อง เห็นสวรรค์นั้นดอกนา ของมา นอ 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 ทองมาเอ๋ย น้องหล่า อย่าได้ลืมคำสอน อย่าเป็นหอนสอนขวัญ อย่าเป็นคมสอนง่าว อย่าเป็นเต่าลืมต้น ผักกระโดนลืมลาบ มีดหอกดาบกล้า ถืกหินซ่าเข้าแล้ว คมสิเบี้ยวบินบาง อย่าหนีทางหนีเส้น ขนานคองเป็นคนที่น้องพี่เอ๋ย คำของแม่เป็นหวังดี น้องอย่าได้ลวงดื้อ ให้ถือไว้ฝ่ายประคุณ ตกลงบวชให้อีแม่ลาวซะเนาะหล่าเนาะ แม่นหยังก่อพี่เสี่ยง เจ้าว่าอีหยังก่อเมื่อกี้นี่ เอ้า อ้ายก็ว่าตกลงบวชให้แม่ลาวซะ เอา ให้ข้อยบวชว่าติ จั่งซั้นล่ะหล่า เอา โอ้ย ปาติโท สิไปบวชให้มันหมดความม่วนความสนุกสนานเฮ็ดหยังล่ะพี่เสี่ยง เจ้าก็มาสั่งเว้าคืออีแม่แท้ เจ้าก็ได้เนาะ เอ้า เจ้าก็ได้เนาะ การบวชเรียนเขียนอ่านนั่นมันดีเด้น้องหล่า ดีเด้ ดีจั่งใดล่ะอ้ายเสี่ยง เอา คันบ่ทำก็บ่เป็น คำโบราณเพิ่นว่าไว้ คันบ่เรียนก็บ่รู้ คันบ่ดูก็บ่เห็น คันบ่ทำก็บ่เป็น คำโบราณเพิ่นสอนไว้ สอนสิแต่ก่อนมา ทองมาเอ๋ย เพิ่นว่านะคือน้ำ โมคือดิน ได้ยินคำเพิ่นไขแจ้ง แสดงคุณของพ่อกับแม่ ยามสังขารเพิ่นแก่ เฮาต้องเป็นผู้ค้ำแทนท่าน จั่งสิควรต่อน้องหล่า อย่าเว้ายากหลายดอก อยากอายพี่น้องหลายๆ บ้านมาฟังเทศน์อยู่ เอา คันบ่บวชเรียนเขียนอ่านมันก็สิตอบบุญแทนคุณพ่อแม่บ่ได้ซั่นติล่ะพี่เสี่ยง อ้ายเสี่ยง เจ้าว่า เพิ่นก็ว่าจั่งซั้นล่ะ คันบ่บวชเรียนเขียนอ่านก็ตอบบุญแทนคุณของอีแม่บ่ได้ ของเพิ่นบ่ได้หรอก ของคุณพ่อคุณแม่นั่นน่ะ ทองมา เพิ่นว่าจั่งซั้นล่ะ เพิ่นว่าเอาเมียบ่ให้สึก เพิ่นว่าบวชบ่ให้สึก เอาเมียบ่ให้ปา ก็บ่ธรรมดาเด้น้องหล่า เพิ่นว่านั่นน่ะ ลูกผู้ชายนั่นน่ะ จะต้องบวชเพื่อตอบแทนบุญคุณของพ่อแม่ซั่นเด้ เพิ่นเลี้ยงมากว่าเฮาสิใหญ่บ่ธรรมดา เพิ่นนั่นย่ำข้าวหมก เพิ่นนั่นจกข้าวป้อน เพียรเลี้ยงจั่งใหญ่มาเด้น้องหล่า ก็แม่นอยู่ล่ะพี่เสี่ยงเอ้ย อันผู้คนอยากบวช แต่ว่าข้อยนี่บ่อยากบวชเด้ว่าพี่เสี่ยง ข้อยว่า มันเป็นหยังจั่งบ่อยากบวชเดี๋ยวนี้ เอ้า บวชจั่งใดล่ะพี่เสี่ยง บวชเข้าไปหลวงพ่อก็จ่มดุดุอยู่ในวัดนั่นน่ะ จ่มดีคืออีหยังนี่ เป็นหลวงพ่อ ตื่นสวยก็บ่ได้ นอนดึกก็บ่ได้ นอนแต่เว็นก็บ่ได้ เดี๋ยวก็ว่าอันนั้น เดี๋ยวก็ว่าอันนี้ โอ้ย ข้อยซังหลวงพ่ออยู่วัด บ่อยากบวชดอก ปีหน้าข้อยจั่งสิบวช อ้ายเสี่ยง โอ้ ปีนี้ซังหลวงพ่ออยู่วัด ปีหน้าจั่งสิบ่ซังซั่นบ่ จั่งซั้น โอ้ย น้องข้อยมาเป็นจั่งซั้นเนาะ เจ้าก็ซังเว้าจั่งซั้นเนาะ ทองมาเอ้ย เอาจั่งใดก็บวชให้อีแม่เฮาซะน้องหล่า บวชซะ บวชซะ บ่ เอาฟังซะก่อนเด้อ อ้ายเสี่ยงเด้อ ว่ามันทุกข์มันยากปานใด เวลาบวชเข้าไปนั่นเด้อ เอา เว้ามา มันยากจั่งใดก็เว้าสู่อ้ายฟังเบิ่งน่ะ เว้าสู่อีแม่ฟังเบิ่งกะนา เจ้ามาจั่งบ่อยากบวช ฮ้ายแท้เดี๋ยวนี้ นี่ กล่าวตึงทองมาหน่อย ก้อยพาทีแถลงกล่าวนะ เกียรติกะสันโออาว ฟังคำจาที่เพิ่นตาน ซ้ำกินหวานบ่มอนคอน โอ้ย ว่าแม่เอ้ย ลูกนี่บ่อยากพ้อการออกบวชเป็นสงฆ์นะ เอาดำรงตามพระวินัยยากกะใจหลายด้าน ท ทุกวันคืนต้องเพียรพร่ำบำเพ็ญธรรมบ่หยุดหย่อน การยืนเดินนั่งนอนละ เพียงสังวรอยู่บ่ว่าง ได้เพียรสร้างอยู่บ่เศร้านะ เพิ่นนะเบียดก่อนบวชดี ตกเศร้าฮอดยามค่ำก็สุขใจนะ ความมุ่งหมายของมารดาลูกบ่ยินยอม โดยนะ แนวคันบวยบ่สมน้ำ อย่าไปวางข้างปากแอ่งนะ ตักลงไปตึกแต่แมงงองแงง แข้งหาน้ำก็บ่มี ลูกนี่น้อบ่หวังเลี้ยง น้อกินก้างหลับปานางตีเนื้ออ่อนนะ บุญบ่สมน้ำไตตอน กินบ่เมาคือเปื้อนปอง แสนสิยองก็บ่คือ แม้สิว่าลูกดื้อบ่เตือตานบุญคุณ เป็นน้ำบุญสมภาร คนบวชสงฆ์ลูกคงแย่นะ แม้สิตีหรือลงแสนละ จักแสนตีหรือล้านเตือ โอ้ย จนเป็นแปรแล้วถ้าเกลือนะ ลูกเบาลูกบ่เข้าละของต้มดอกกลมเหลืองนะ เราบ่ทันสาดเจียง ลูกบ่ก็จักสานดอกแม่เอ้ย พวกติดจานที่ศึกมาโพดนายหลายย้อนเข้าใส่นะ ทำแนวใดบ่สมเยื่อง ปิดของเมืองปลอดปล่อยแสงว่าบอดมาพอแห้งนะ ยังพากันล่วงล้ำพระธรรมข้อเพิ่นสั่งสอน คันแม่นใส่บ่ได้ย้อน พวกหัวดอนกะนินทา ราตนาสมาทาน พวกติดจานต้องเรียนไว้ บวชไปโดนคนเขาใส่เป็นผู้นำทำหน้าที่นะ งานทำบุญประเพณีเป็นพิธีใหญ่น้อยว่าคอยใส่ แต่ติดจานนั่นล่ะนะ แม่นบ่โยม โอ้ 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 โอ้ย โอ้ย เอ็นน้องนะ เอ้า ลูกนี่ก็คัดค้านแนวบ่มันอย่าจองจำต่อแม่เอ้ยนะ ท้องมาขอท่านนำ คันบวชส่งลูกขอไว้นะ เอ้า แนวหมองใจอย่ามาปองให้ถือของเจ้าอย่าว่าละ การบำเพ็ญภาวนานางปวดขาเป็นทุกข์ย้อนกันแลงเศร้าได้จมมนนะ รับรองไปบ่พ้นถึงความแก่เจ็บตาย ปานิพพานยังแสนไกล กว่าสิเบือน นอไปพอ ตีนตำต่อจนเป็นพำ ยาจ้องจำวิ่งเขาแล่น กะปอมแย่สิลื่นแล่นนะ หนีลงไปอยู่น้ำอาศัยแก่ดอกอยู่ว่าง ไทยหับหมอดเตือนสร้าง สิมางมนบ่มีเหลือ พิมพ์สินกับเกลือราคา ควรคนดา ให้สงสารลูกชายหลานละ เอาบุญตาบวชแทนก่อนนะ ลูกคนปายก็ผัดพร การบวชเรียนลูกพ่อเว้ามารดาเจ้า ลูกบ่เอานั่นล่ะนะ อีแม่ วังสืบสร้างครองเพศพรหมจรรย์ ลูกนี้ยินตั้งแต่งานครอบครัวเจริญก้าว ขอวิจารณ์มารดาเจ้าอย่าจองจำให้ลูกบวช แม่นเอาคำตอนตื้อมาจ้างก็บ่ยอม ลูกนี่ตั้งบ่พร้อมการออกบวชเป็นสงฆ์ บ่ตกลงนำมารดา อยากกล่าวจาวอนตาน สิขอเป็นชาวบ้านสนองคุณหนุนส่งลูก บ่ยอมเป็นสงฆ์ บ่ตกลงแท้แท้ อย่ายอมให้บวชสงฆ์ ลูกบ่บวชดอกแม่ อย่ามาเว้าหลายนะ แม่ อันเรื่องบวชบวชเนี่ยก็ยังว่าบ่บวช เจ้าบอก ข้อยบอกเจ้าหลายเทื่อหลายทีแล้ว เจ้าบ่จื่อบ่จำสติแม่ โอ้ย ลูกหล่าเอ้ย เป็นจั่งใดเจ้าก็สิบ่บวชให้แม่บ่ลูกหล่า เว้าจั่งใดเจ้าก็สิบ่บวชจั่งติ เจ้าก็สิไปคิดแต่ต่ออ้ายแท้ อ้ายเจ้านั่นบวชแล้ว ก็ยังว่าอ้ายเจ้าบวชแล้ว แม่อยากให้เจ้าบวชซะเด้อลูกหล่า บ่ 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 อย่ามาเว้านำลีนำไรหลายแม่ อ้ายเสียงลาวบวชแล้วว่าติแม่ แม่น เอ้า บวชแล้วก็บวชอีกก็ได้ตั๊วแม่ แต่นะโมเพิ่นก็ยังว่าสามเทื่อพุ้นตั๊วแม่ บวชอีกเทื่อหนึ่งสองเทื่อมันสิเป็นอีหยังล่ะแม่ ก็แม่นอยู่ นะโมให้ว่าสามเทื่อ ตั้งสามเทื่ออยู่ แต่ว่าการบวชนี่ อ้ายเจ้าก็ฮู้จักความแล้ว เจ้านั่นทันฮู้จักนะจักโม ฮู้จักบุญคุณของพ่อของแม่ เจ้ามีตั้งแต่เล่นกับเล่น เล่นกับเล่น ตื่นขึ้นมาเวียกงานการสร้างเจ้าก็บ่เฮ็ด เพิ่นพาเอาบุญเจ้าก็แล่นลงท่ง เพิ่นพาไปหาเกี่ยวข้าวเจ้าก็แล่นไปหาเล่นบั้งไฟ เจ้าสิเอาจั่งใดล่ะบุญมา ทองมา บ่ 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 บ่บวชดอก สิเฮ็ดเวียกเฮ็ดงานเฮ็ดไฮ่เฮ็ดนาให้เจ้ากินคือเก่านั่นล่ะ ให้อ้ายเสียงลาวบวชซะแม่ ว่าจั่งใดเจ้าก็สิบ่บวชติทองมา บ่ เว้าจั่งใดเจ้าก็สิบ่เอาว่า ซั่น บ่ บ่เอา บ่บวช เจ้าสิบ่เว้ายากปากยากเป็นตาบ่กอกสับหน้าผากเจ้าตายเถอะ บ่เอา บ่บวช ปาด ลูกหมู่เจ้าเว้าง่ายจั่งซี้บ่ อันแม่ใหญ่บ้านลาด ลูกข่อยซะมาเว้ายากแท้ ลูกแท้บ้านตาดทองซะมาเป็นไห้เป็นขาดกระดอกกระเดือแท้ บัดนี้ละ มารดาฟังลูกหล่าเว้า บ่พันพรคันตามใจนะ พอปันไฟสมสวง เป็นห่วงบุญสิเพ่มัง ลูกบ่ยอมเพี้ยนสร้างของพระไตรใส่หนี้แม่ เจ้าถ้าบวชยามเนี่ย แม่คงหมดบอดเมียน บ่ทันได้กันลาม นั่นนะ ฟังเสียงฟ้าฮ้องเปรี้ยง เปิดปองทั้งแก่หนอ นาคแปดหัว ทั้งปัดจิมพาพี่รุน อมพืน โลกใช้เพิ่นนี่ทางละ ไปพี่ทั้งบ่ถูกปอง เจ้าตั้งเบิ่นนี่ของ พ่อปะน้องลื่นเบา สังขารเท่ากันเลือนว่า นั่นนะ เว้าทางนี้โลดบ่ได้ ลูกจะใหญ่พ่อปันเสีย เลี้ยงทางเหนือมาตกมา ล่วงลอยคันทางใต้ ลูกจังเลยไฟไหม้ ลูกลำต้นต้นไม้เปิด บอกทางนี่บ่หัวเจ้า เขาวัดว่าลูกบ่พร้อม สีย้อมกะบ่แดง เพิ่นว่าป่าห้องแลง ลูกบ่แต่งคันตามใจ ขึ้นดักใจถึงไปยัง ให้ผู้ปากคันน้ำงอ ลูกบ่หอนเห็นคอ ทั้งกกบายอีกต้นทูบ บ่ให้หลักความจริง แม่บางเย็นให้ถูกเป่า เลยเพชรเป่าคันพรหมายมา ห้องมาเอ้ย เลยยิ้มใส่อาย ในกำฝ่ายหมอบุญตาม ทางมารดา เลยจนใจ ย้อนลูกชายบ่เห็นรวย เป็นคือหางขี้โกสวย สัตว์ช่วยลูกเด้อแม่ บอกให้บวชเผยแผ่ ลูกชายมานอกขัดขาน บ่ปันพ่อกะสร้างเป็น หางเคยเที่ยวลูกสังเวน ไปถึงยองคันเปียน้ำ บ่ทำตามประเพณีของคันเมืองบ้าน ว่าสิสับหัววาละ เสียมเลยด่านซ้อนหัวคา ว่าเสาท้องมา บวชแทนคุณคือเพื่อนบ้าน ลูกชายลาว่าบ่เอานะ บ่ละตาเอ้ย แม่นี่คิดต่อเจ้า ลูกผู้ใหญ่อย่าใจถอย แม่หวังคอย อาศัยบุญที่ส่งทุนขนุนข้ามา อย่าใจดำคือน้อง ให้ถือทองเลิมคือ คิดต่อเจ้าลูกบุญตา แม่เสียพี่น้อง มาโฮมต้อนสาดเสื้อหมอน มาผ้าจีวรเป็นสีพร้อม เป็นสีทองเรืองอาราม บวชให้แม่สาเด้อคำ ถือศีลธรรมบ่ดังปล่อย ลอยเปลวกะบ่มี เกิดมาในชีวิตนี้จะเห็นโลกกันเป็นสอง ตอบตกลงเด้อบุญตา เจ้าอย่าเป็นคือน้อง ควายดังแข่งยามติดของ เฮาจำเป็นของสินค้า แม่ขอวอนลูกบุญตา ปรารถนาบวชส่งอยู่ โอ้ย สู้เขินละ ชั่วเวมานมันละเด้อละ โลกขามเอ้ย นอ ว่าจั่งใดลูกหลานบุญตาเอ้ย บวชจักค่ำแทนน้อง แม่นี่ปองใจล้น บวชจักคนผู้หนึ่งอยู่ แม่อยากอายเพิ่น ยาคูรับปากเพิ่นไว้แล้ว จักสิว่าจั่งใดลูกหลา บวชซะบุญตาแทนน้อง ทองมามันบ่บวชดอกลูกหลา อยากอายเพิ่นยาคูคำปุ่นซั่นติแม่ แม่นล่ะลูกหลา แม่ไปรับปากกับเพิ่นแล้ว กับบ้านกับเมืองเพิ่นแล้ว คันบ่มีลูกบวชเด้อ แม่ก็สิอยากอายเพิ่นเด้อลูกหลา โอ้ย เฮ็ดจั่งใดน้องก็เว้ายากยากเนาะแม่ แม่นจะเอาหยังป้อนน้องล่ะหึ แม่ก็ว่าแม่นเอากับข้าวกับปลาป้อนดีๆเด้อลูกหลา แต่ว่ามันหั้นเว้ายากปากยากมาแต่ใดล่ะน้องเจ้าลูกหลา นี่ล่ะคนบ่เคยบวชเรียนเขียนอ่านเนาะแม่เนาะ คนบ่เคยศึกษาเนาะ เจ้าสิว่าจั่งลูกหลา เจ้าสิบวชให้แม่บ่ลูกคำ ครับแม่ คันน้องบ่บวชผมก็สิตกลงบวชให้แม่อยู่ดอกแม่ เจ้าสิตกลงบวชอยู่ติลูกหลา ครับ เอาเว้าให้แม่ฟังแหน่ลูกหลา ว่าเจ้าสิบวชบ่ เจ้าสิให้แม่เตรียมหยัง เว้าแม่เด้อลูกหลาเด้อ นี่ ตอนนี้ เสียงบุญตาฟังมารดาเก่าเว้า หันมาใส่ลูกชายโกก อุปมาสาธกยกเหตุผลขึ้นมาอ้าง ให้บุญตาบำเพ็ญสร้างภาวนาอีกใหม่ ฟังแม่เว้ามาใส่ ลูกเห็นใจอย่างยิ่งล้น สงสารเจ้า แม่พระคุณนะ โอ้ยน้อแม่ คันหากบุญบ่พร้อม อยากกินอ่อมหรือแกง ลูกบ่แหนงแข็งใจ สิบวชเรียนเพียรคำ หนักก็เอาเบากะสู้ สนองบุญคุณทานนะ บวชถือเพศพรหมจรรย์ นุ่งผ้าเหลืองอารามจาด ถือมั่นแก่นพระธรรม ให้ทองมานอง นั้นเป็นผู้ค้ำอันเวียกไฮ่นาสวน อย่าเร่ร่อนไปหลายทาง อย่าปล่อยวางมารดาเจ้า ทองมาเอ้ย น้องหล้าเมานำไก่สิลืมเฒ่า เมานำตนสิลืมแก่ หลงคำเมียสิลืมแม่ โบราณเปิ้นแจ้ง โอ้ย เด้อจริงแท้โพดจึกหลาย สำหรับทางฝ่ายอ้ายสิขอบวชเป็นสงฆ์ เป็นศิษย์องค์พระสัมมาศาสดาผู้หลุดพ้น บ่กังวลนำทางบ้านอันกิจการทุกๆอย่าง น้องนี่เป็นผู้สร้างอันดังทั่วแม่นไฮ่สวนนะ ละแม่เอ้ย แม่จั่งว่าทุกข์เด้อสิ่งล้วน ให้สดชื่นสำราญจิต เด้อแม่เด้อ แม่อย่าได้รำพัน คิดเก่ามองมโนฮ้อน อย่าอาทรให้ควันกุ้มคือไฟสุม แม่นอย่างกี้ ลูกเสียเป็นผู้สิขันทางขึ้นสู่สวรรค์ และขอให้คุณแม่นั้นจงสดชื่นสำราญใจเถาะแม่เอ้ย โอ้ย แนวใดๆ มารดาคิดใคร่ประสงค์สิตรงเป้า ลูกสิเอาใจเจ้ามารดาบ่ได้บน คุณมารดาหลายมากล้น อันนั้นตื้อนั้นใหญ่หลวง และแม่อย่าได้ตื่นทวง โอ้ย ให้มันห่วงนี่เป็นผล อย่ากังวลเด้อมารดา ให้แต่งหาผ้าไตรไว้ บริขารพระเปิ้นใส่ตามวินัย เปิ้นบอกกล่าว เสื้อสาดหมอนให้แม่ฟ้าว หาเจ้าบ้านให้ซอยมือ ละแม่เอ๋ย แม่แนวเฮ็ดเป็นบ่ต้องเสือ ให้จัดแจงแปลงเอาเด้อแม่เด้อ ไหมหุงเขาเอามาทอง เฮ็ดผ้าคลุมจีวรย้อม เทียนธูปหอมหมู่เจ้าไว้ คุณพระไตรสามหน่วย อุทิศทานเพื่อแผ่ส่วนกุศลให้พ่อด้วย จั่งโยมช่วยเข้าบวชสงฆ์ และจั่งว่าฟ้าเอ๋ยน้อง ฟ้าฮ้องโป่ง ละฟ้าฮ้องโป่ง ฉันขอส่งเป็นบาทเจิญ ฟ้าวไปเตินปวงไปจ้า มาซอยงานในวันเสาร์ เสียงบุญตายินดีเข้าถาม ความเพียรในหูซอง ละบ่ได้เดินผิดของ คือท้องมาละผู้น้อง ลูกชายละเอาแต่ใจ ละทางคุ้มเหนือคุ้มใต้ก็ไหลหลั่งมาโฮมมา บอกเพิ่นมาซอยบุญ โอ้ย ซอยงานระงมกอง หมอบุญตาบวชแทนน้อง เดินตามกองพระองค์กล่าว ละแม่อย่าได้ โอ้ อ้าว ลูกตกลงบวชให้แล้ว เด้อมารดาแก้ว ให้เสื่อนใจเสื่อนมา เดิม แม่เอ๋ย ผมตกลงบวชคงสร้าง บำเพ็ญเพียรใส่หนี้แม่ ตัดสินใจอย่างแน่วแน่ บ่แว่เบิ่งเคิ่งทาง บวชเป็นสงฆ์ทรงศีลสั่งภาวนาทุกเช้าค่ำ บำเพ็ญเพียรต่อตั้ง หวังให้เกิดผลา แม่ ผมตกลงนั่นล่ะ เจ้าตกลงบวชให้แม่เจ้าติลูกหลา ตกลงตัวแม่ เพราะว่าข้อยลิโตนเจ้า แม่ คันน้องบ่บวช ผมก็ตกลงกับแม่ว่าสิบวชให้อย่างแน่วแน่แล้วนะ โอ้ ลูกหลาเอ้ย แม่ดีใจหลายหลายที่เจ้าตกลงบวชให้แม่ ลูกหลาเอ้ย เข้าไปอาบน้ำอาบในซะลูกหลา แต่งตัวดีๆ มื้อแลงแม่จะพาไปมอบนาคนำหลวงพ่อคำปูนอยู่วัดป่าบ้านลาดเด้อลูกหลาเด้อ แม่ แม่นหยังลูกหลา ผมบวชพระทั้งทีบ่มาหาแนวงานให้ผมติ ก็มีอยู่ลูกหลา แม่ก็สิมีแนวงานอยู่ หมดบ้านหมดเมือง เพิ่นก็สิจ้างหมอลำมางานอยู่ดอกลูกหลา เอาไหมไทยเด้อแม่เด้อ ไหมไทยใจตะวันเด้อ บ่เป็นหยังดอกลูกหลา ชาวบ้านชาวเมืองเพิ่นสิพาเอาหยังก็เอานั่นดอกหลา เพราะว่ามันกองบวชหลายกองเด้ลูกหลา บวชหลายกองติแม่ มันบุญเบิดบ้านเนาะ แม่นล่ะลูกหลา แม่ แม่นหยังลูกหลา ยังบ่ได้ไหมไทยอีหลี เอาบัวพันเด้อแม่เด้อ บ่เป็นหยังดอกลูกหลา แม่ก็สิถาม สท. สุกีเบิ่งลูกหลา เพิ่นสิพาเอาอีหยังซะเด้ลูกหลา เออ จังนั่นเนาะแม่เนาะ ลูกหลาไปอาบน้ำเด้อลูกหลาเด้อ แม่พามอบนาคนำเพิ่นมื้อแลงเด้อลูกหลา ครับแม่ ปลื้มใจหลาย ได้ฟังบั้นลูกบุญตาได้เว้าต่อ ตกลงใจบวชแล้ว บ่มีแป้วขะเนาแมง ความฮักแพงทวีหน้า ยิ่งกว่าเดิมลูกแก้วแม่ ลูกบุญตาได้ซอยแก้ความยุ่งได้ส่วนหาย ขอขอบใจลูกไส้แก้วให้เป็นบุญหนุนส่ง สมประสงค์แม่แล้วสิเลิงล้วนส่วนกุศลแน่แล้ว และอันเป็นอันว่า มารดาแก้วยายบุญมาได้จัดแจงตกแต่งตั้งเตรียมพร้อมสุประการแม่ใหญ่เอ๋ย มอบนาคให้ถวายท่านยาคูถึงวันดีสู่คนกันเพียงพร้อม อุปสมบทตั้งพิธีการมาฮอด อุปัชฌาย์ให้ความรู้กันตั้งสอน เสร็จเรียบร้อยลูกชายบวชเป็นสงฆ์ โยมบรรดาชื่นชมบันแมง แยงดูผ้ากาสาย้อมฝาดเหลืองอร่ามจามโนน้อมนึกสะออน ละมันใจขาดเปลี่ยนมรณาตยามใดเมืองสวรรค์หวังอยู่เนาคันเดียวนั้น ปิดประตูห้องอบายภูมิพ้นผ่าน ห้องวิมานสั้นฟ้าประตูอาเปิดสนอง ต่อจากนี้ขอเรียนเชิญโยมพี่น้อง พ่อและแม่สลับเสียง โยนิโกตือตองไต่ตองตามบัน ฟังบทเบื้องนิทานกำมาตุขาด ประวัติธาตุกองข้าน้อยลูกชายข้าแม่เจ้าของ เชิญฟังลูกพวกขอทองมีนามว่าทองมาฮอดฤดูทำมาขาดและไถเตรียมพอง ย้อนทำสู่คนเดียวคันไถขาด เชิญโยมญาติทุกท่าน สลับบันวางนิทานขอนิมนต์ข้าน้อย นิ กระแสธรรมพวมคอนใกล้ถึงตอนสิเกิดเรื่องนะ ใกล้สิฮอดบ่อนเบื้องลูกใจข้าแม่เจ้าของ เชิญโยมญาติพี่น้องพ่อและแม่ทำใจ ไปได้น้อสิอ่อนคิดว่าสินคันแนวสาว เพิ่นว่าศึกหัวเข่าปาคนเฮาให้ป่วนแปะแล้ว เบิ่งการสภาพแล้วแนวนี้ก็ย่อมมี โอทาหรณ์เรื่องนี้ก็เป็นที่ควรประจังนะ โมโหหลายก็ไขลักส่องบ่เห็นประเด็นแก่ เหตุและผลละจนแย่ละป่วนแปะไปหลายตางนะ หิวคักคักมักสิอ้างละเห็นสร้างตัวทอแมว เรื่องนี้เกิดขึ้นแล้วฟังสิแอวปาโทกสังสิบันละยายยกเทศนาจาเรื่องนะ บุตรธิดาอย่าเอาเรื่องนายท้องมาผู้บาปเปอาจจะมองน้อยเห็นแม่นะ เพียงเป็นทาสรับใช้จึงทำได้บาปมหันต์นะ หิวปานใดควรสวดกี่กัน นั่นคือแม่ผู้เตือนจิตนะ อย่าหันทำนะจำคิดให้เถิดทูลละนุนเกือนนะ จนเจ้าฟังเอาเนื้ออุทาหรณ์สิสอนสั่งเตือนสติยับยั้งให้เห็นมองดอกปองทางนะ ตอนนี้จังว่าฟ้าเปิดทางเป็นจังปังบุรพานะ แล้วหยับมาทางแก่หนูเลิศวิไลพายกว้าง สิ่งทั้งปวงที่สรรสร้างไปตามทางธรรมชาติ จังว่ามืดแล้วแจ้งกันแล้ว เศร้าหักเปลี่ยนมูล โลกเอ้ยน้อย โลกของคนกะสร้างวุ่น การสร้างก่อกะทำกิน ฝนตกลินซ้ำๆ ได้แข่งทำบ่เศร้าโศก เกิดมาจนกะทนสู้ให้หมดกูหมดว่าละ ทนสู้กินกะปูแทนยังไกลนะ อาศัยเพื่อนกู้ใจลากกันไตมันบักตัวได้สมสู่อยู่บ่เศร้านะ มื้อนี้ฝนเลิงเลียงตั้งแต่เช้าแล้วเต้าตื่นกะน้องเสียงนะ อัศนีสายแสงตัวพยมเยียงฟ้า พวกเจ้านาเจ้าไร่กะพอใจซาบซ่านนะ ตกมาฮอดฤดูกาลฝนฟ้าลงส่งให้กะใจซื่นดอกซื่นแฮง ปีใดเกิดแห้งแล้ง ฝนฟ้าบ่อำนวยนำ อุกละกรรมได้ตมตก เมื่อลอยคอยน้ำ เนื้อว่านาดอนมองบ่มีคลองสิไหลผ่าน ล้วนแต่ถิ่นกันดาร ภาคอีสานทั่วหน้า ละคอยฟ้าสิส่งฝน ไผกะแสนทุกข์ล้น เศร้าอาจงามทำงาน เขากินหวานกินมัน อ้อมแกงดอกเตอร์สอน ชาวอีสานกะกินเกลือก้อน อนาถอนทุกข์ยากแสนลำบาก กะต้องสู้ประทังไว้ให้ปัญญา อันชีวิตของคนฝากไว้กับข้าวน้ำ จำต้องคว้าแสวงหา คุมปากไผปากมัน ผู้ขยันก็หาได้ บ่อาศัยชาวบ้าน ขอทานกินให้สิ้นเปลืองนะ มีสองตีนสองมือ บ่ให้ไปหุ้มย่อยามเย้ยว่าบ่ดีนะ อ้าว ตกมาเช้ามื้อนี้ ลุกจากบ่อนตอนฝนห้วย ฟ้าวจูงควายออกไปนา มาแบกไตไปพร้อมนะ ส่องเบิ่งพวกมีนาอยู่คิมบ้าน เขานอนกันออกจนอิ่มนะ พวกเศรษฐีได้นั่งยิ้ม บ่มีได้ว่าแข่งฝนนะ ตัวนาไก่แม่นฝนตกกะบ่สน ได้เดินปาละอาจีนนะ ทั้งจูงควายทั้งเกียดมากกระบวนหลายโล เกิดมาจนกะทนสู้ให้หมดกู้หมดวาด ชาติเลือกเกิดบ่ได้ ไผพ้อกระดังกา คันเลือกเกิดได้นั้น สิไปเกิดนำคนมี พวกเศรษฐีเงินตังนางนับเงินจนเพลินยิ้มนะ คันแม่นพิมพ์เงินได้ใบแดงๆ ล้านโกฏิ โพดสิดียิ่งล้ำ สิทำสร้างแต่กุศลนะ แก่คนจนให้มีใช้ บ่อุกใจจนยาก ฝากไว้กินดอกเบี้ยให้เหลือใช้อย่างฟุ่มเฟือยนะ ย่างจูงควายไปเรื่อยๆ คิดเรื่อยไปตามภาษาอนิจจา ความคิดบ่อยู่ยงดอกคงเที่ยงนะ บ่ได้เปียงไว้ฮ้อน ถึงดอนสิฮอดทง จักว่าเสือและส่ง ซึมน้ำดอกเปียกกายนะ หนาวก็หนาวยิ่งหาย สะบั้นตื้นตามตัว ฟ้ากะมัวเสิงสาง สว่างตามาแล้ว นาก็ไกลจนแล้ว จนขาลาลาเปิงแสงเฮียง ก็อิดอ่อนล้าถึงนาแล้ว สิพักเซานั่นละนา ศรัทธาโยม โอ้ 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 โอ้ย โอ้ย น้องนะ เอาปักกว่าเข้าแล้วก็ได้เตรียมตายันมันสายนะ เอาแอกใส่คอควายแล้วเข้าดึงกึ่งมา แล้วจัดการไต่คนเกิดมาจนต้องสูดต่อไหลควายไปบ่มีล้อ จับพังไทยได้แล้ว แถวหน้ามองซ้ำป้องนี้ ให้วนไปกดเลี้ยว สมปอหลวงหวังงาน แสนลำกันกว่านี้ พวงได้เดินทางตื่นละ ใจออกโมโหคือในเมืองเบื่อ ไปตามห้อง ตู้ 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 ห้อง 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 อ้าว ฮ้อง ฮ้อง อ้าว แล่นหนีไปไสอีกแล้วเนี่ย ตู้ก็ได้ โอ้ย ไถไปได้สามสี่คอง นางต้องแอกปาดกาดซ้ำ เอาเครือไม้มาใส่แทน จั่งแม่นตกยากแค้น เพราะขาดคู่ประสานงาน ต้องทำการคนเดียวได้เปลี่ยวใจฮ้อน ตอนนี้มารดาเหี่ยมสังขาร ขอนยากน้ำมอนตกเช้าค่ำนะ โอ้ย อีแม่ลาวก็ยากแต่น้ำมอน น้ำมอน ยามมื้อเช้า ยามมื้อแลงก็ได้ดอกแม่ใหญ่เอ้ย อันเฒ่าแล้วก็บ่เซาเลี้ยงแท้มอนกับมอนนั่นก็ได้ จักสิเลี้ยงไปอีหยังกะด้อกะเดี้ยดอก บอกว่าเซา บอกให้เซาก็บ่เซา มันทุกข์มันยากย้อนอันเดียวนี่ล่ะ ข้อยว่าน่ะแม่ใหญ่ อ้าว ตั้งกกขับแล้วหาบน้ำ ยามเต้าได้เฮ็ดนา มาสวยเข้างายอิดไม่ลา ตกกะยางน้ำหางทายนะ ทนทำไปงานติดสองได้สองคืนทั้งบ้านละ บ่เห็นมารดาไทยเอาเข้าง่ายออกมาส่งสม มาตรงอยู่ใกล้ๆ เขากินแล้วผู้สุขุม ท้องมาเอิย โอ้ย จั่งแม่นหิวมากล้นท้องมันจนกวนใจนะ จนตาลายพอแฮงลมออกหูดังอื้อ ก็มีคือยังไงเลยก็ง่ายซ้ำอิดอ่อนนะ จนสะดาสุนทร ตอนมารดาผู้อยู่บ้านสิจัดตาม ว่าจั่งใดนั่นล่ะนา สาธาโยม โอ้ย โอ้ย เอียนน้อง บัดนี้ละ จั่งว่ายากยุ่งยัง ควายหลายตัวได้ตึงจอง ตัวหนึ่งของงาของ ตัวสองของงาขาม ตัวสามของงามี ตัวสี่ของงาว่า ตัวห้าของขันงาบก ตัวหกของงาแต่ หาผู้มาเด้อซอยแก่ ให้หายยุ่งกะบ่มี ป่าตัวใดสังเต้นกระโดดเด่นสิถึงตาย เป็นความหมายสอนคน ให้เบิ่งตนตามเบื้อง อย่าสิเบิ่นหลายล้น ให้มีปงพักผ่อน คอยทำไปอย่ารีบร้อน สิฮ้อนฮ้อนอังกะใจ สมพอได้หากสิเด้อ ก็เคยไต่ตองเตือก คติสอนลำเลิกต่อประเด็นสิเห็นฮู้ ยายบุญมาอุตตะสัว ศัตรูทุกขเวท เหตุว่าขาดผู้คำ ทำสร้างกุศล คุณ ลูกผู้กกกะบวชแล้ว เป็นแก้วจริงกองพาลา เลือกคนไปกะลงน้ำ ตั้งแต่ยามเวลาเจ้า ยังแต่มารดาเจ้า ได้เมางานอยู่บ้านจอง ทุกสิ่งอย่างนั้นกะต้องค่าของแม่ผู้เดียว ซ้ำว่าแล่นวิ่งเกลียวเกี่ยวกายไปหลายอาละ พระจังหันลูกใต้เพียง แต่งประจำบ่มีเว้น ทางพระพินกะเตรียมไว้ ฝากคนไปถวายมอม ยามจังหันแม่จังพร้อม บัดเพลนั้นได้ฝากเอา เสร็จจากเรื่องพระเจ้าก็เข้าป่าเจ็บมอน กะตาคอนไว้ เปียงไปเล่เล็มจนเต็มตา ฟ้าวกลับมาเจียมอนทั้งอาวรณ์ลูกอยู่ทอง คงสิหิวนอมากแล้ว คงสิหิวนอมากแล้ว ได้รอแก้วผู้แม่ จิง ตอนนี้นั้นลมกะมิดอิงติง ฟ้าสว่างจางฟัวละ หน้าผาบอนใสเสียง ไฟสุริกระจ่างแจ้ง แสงตะเวนพวมกาสวยมาแดดเล่มแจ น่าสงสารผู้เป็นแม่ ฟ้าวอีลูกคู่ควรมือส่วนกะตา พาใบได้กองข้าวน้อยเดี๋ยวลงจากเคหา สะมินนายดวงตาต่างอุลาอุลหอน บ่สังหรณ์อันใดแล้ว ย้อนมีแนวปวนแปร สุขภาพบัดแห้งแย่ ทรงสิไข้กะพ้องกัน ย่างให้จาละกะบ่จา ขากะสั่นโอ้ยพ่อขา ตากะมัวพ่อตา สิมืดเวียนกันเวียนลม ย่านเป็นลมเลยเศร้าสนห่มกระโดนอยู่ริมป่า กว่าสิยังถึงนา เดี๋ยวอยู่อีกขึ้นทาง ทางยืนกันเอาไก่ นางอยู่ใต้หอม ใจกระปวนขันหวนหา เลือกวางมาหาคงสิหิวหอดกายเอ้ย เฮงละองค์สิรอคอยท่าผู้มารดาจนหน้าเหี่ยว นั่งข้าวเดียวแล้วกะยายยายเฒ่าได้ตาโอ้ลูก กว่าจะว่าสิมอมดงใหญ่กะใจวิว ต่อกะหิวพอแฮง แต่งแต่จินเอ้ยเนาะดอมเท้า จิตอินดี จินเข้าแต่หลังพวละ ยายบัวในโอ้อ้าว เข้าแต่พอบอกหน่อย บ่ทันม้อยละมิ่งตายมา ถึงว่าลำบากคาย ก็ยังว่าพอทุน ทั้งสองคนเมียผัวบ่ได้กลัวคันจนหาย งานใดๆ ก็พอสู้ บ่ดันเอ้ย คันสู่พา คู่สามีภรรยา เป็นคู่สมคู่สร้าง บ่มีอังกันแดดฝน คือจังโศกยิงลูน บ่ได้บนแนวใด เลี้ยงลูกไปตามภาษา เสือหนูลากันเรื่องนา บัดนี้ป้าเมียแจ้ว กับบุตตาเอ้ย หนูทิมปอย แต่ก็นั่งแต่สองน้อยหลดใจจ่อยจังแม่เวน ไผเด้นอน ไผเด้นอนจังสิเว้น อันเกิดแก่คันเจ็บตาย เห็นมาหลายกะตาม ละว่าบ่มีคันไผโมมา ได้อยู่ดนกะไคบาง บ่ไหลวางโนติมปล่อย อยู่กันฮอดบั้นปลาย จนสะเลแก่เฒ่าเนา รวมกับห่วมกันนะ ถือไม้เท้ายอดทอง ถือกระบองยอดเพชร คำเพิ่นว่าไว้นั้น ก็เห็นอยู่กันถมที จั่งได้เฮ็ดสร้างเงิน หมดพอเหลือหนึ่งหมด ตามขบวนคนเฒ่า ชราการล่วงลุน จั่งแม่นบุญ เพิ่นล้นกุศลสร้างแต่หลัง บาดหาตัวเพิ่งสิเลิ เพิ่งสิเริ่มต่อตั้งสร้างก่อบ่ทันนั้น บาดมาถึงคราวการมอดมรณังจ้อย จะแม่นกรรมของข้อย ได้แล้วเมยกันเออคืออดสะอยู่เลี้ยงลูกน้อย ออกจนเฒ่าคันแจ โอ้ยโยมผู้มานั่งล้อมฟังเทศนาฉัน เป็นคือกันมีบ่น้อง พ่อบ่ยังนำด้วย คงบ่ซวยคือข้อยยายบุญผู้ลำบาก ยากก็ยากน้อลื่นบาน บ่จักต้านกล่าวแถลง ขออภัยที่กล่าวแจ้ง ใจแบ่งกันแปรปรวน ฟื้นความหลังบ่สมควร อย่าว่ากวนให้ใจโคละ โปรดเห็นใจผู้ไว้วน ขอระบายเว้าสู่ อำไปหลายกะเก่าหมู่ดูเศร้าคณะหมู่นา นั่นล่ะ เว้าสู่ฟังแล้วสิได้ไขภาคนิทานก่อน วิดจากดอนกะลงนา แล้วเลี้ยงขาไว้ฮอน อ้าว ยังอีกดอนทางหน้า ยายชรารีบย่าง กองข้าวน้อยฟัดข้างทางซ้ายกะตา โอ้ย บางกะลัดวังใหญ่ บ่ได้ไต่ตามทาง ย่างลงกลางงานนา รถเมื่อยขาวแท้ ปีนกันแต่เราลงน้ำ บ่ไปตามทางไต่ ครอบว่าอยากให้ย่างไกล หวังสิหยอกกันทวงถึง วิดจากเรื่องพระเจ้า วิดจากนาตุงเบิ่งก็ฮอดบ่อนโอ้ยนาดอน ว่าลูกชายมาเฮ็ดกะแม่นนาโอ้ยมุ่นเข้า ถึงเถียงนายายเฒ่า กะใจเบา เอ้ย โนดเสียนสวง วางสิ่งของทั้งปวง โอ้ย จังนั้นใจบาปได้แล้ว ยืนจ้องกันสองหามนะ อยู่ไสล่ะแม่ใหญ่ลูกชายข่อยอยู่แก่ใด ไถนาอยู่ทงใดน้อ ลูกหลาข่อยนี่แม่ เป็นตาเมื่อยตาล้าแท้ ลูกชายข่อยนี่แม่ ทองมาเอ้ย ทองมา แม่มาแล้วลูกหลา เจ้าอยู่หม่องใด มากินข้าวกินน้ำเด้อลูกหลา แม่มาฮอดแล้วลูกหลา แม่หมกปลาซิวโตมันไข่ ลวกผักตำลิ้นบองปลาแดกมาอย่างดีลูกหลา หิบมา หิบมา อยู่ไสลูกหลา ตอนนี้น้องลูกอ่อนน้อย สิลาเมื่อยเศร้าถาม โยมได้นอคำ ได้สองขวาเด้อ เสยเห็นลูกชายอยู่ห่มมาลา เดี๋ยวสบตาเอ้ย แล้วเอิ้นเสย ลูกแม่เอ้ย มาไวไวแม่ลูกแก้ว มาไวไวแม่ลูกแก้ว แม่มาแล้วได้ลวงเถิงนะ เศร้าเถิงนอลา มาข้ามเมือง เมื่อก็เมืองกินข้าวก่อน แดดดอแห้งฮอนอ่อนซ้อนเดียมละ มาแทงสวยนั่นละเด้อละ ลูกค้ามเอ้ย น้อยเด้อ ลูกหลาเอ้ย ทองมา ทองมาเอ้ย มากินข้าวกินปลาเด้อลูกหลา ทองมา นี่ ฟังบทสอนสำนวนกลอนกระแสหวาน เชิงโยมญาติพี่น้องวิจารณ์ขอเทศนา ทองมาเช้าน้อห่มว่าทองจับไก่หิวหลายนะ พองตาลายวินเวียนแดดเผาจึงเศร้าหอมนะ เหลียวลัดดอนฝากหน้าเรื่องละค่อยเฮืองกะคอยเป่านะ แม่บ่มาส่งเก่าหิวละอ่อนละอามนะ พวกพ่อหลวงแม่ป้านะอยู่ดอกเข้มกัน พวกติดจะในเสียงสา ผู้อยู่หน้าเคียงกายนะ เถียงนาใดเขาก็พานอกกันล้อมละกินงา บายซื่น ลงสู่นาเนาะเวินเวิน แต่ยืนสิ่งว่าลำมอง โตละหิวปวนท้องมองหาแม่สิมานา จักแม่ข้าแนวใด โลดบ่มาเนาะปานนี้ ใจบ่ดีหิวข้าว ย่างไปเซาอยู่ใต้ฮ่ม จมปุ่มพำพองหยงไว้ โอนปันสมอง คิดขึ้นมาพออยากฮ้องให้ก้องทงหลงเสียงนะ แม่บ่เปียงไว้ว่าแต่งหาออกมาตอนนะ คิดขึ้นมาแล้วหนอ่อนสับสนโอนละมาน เลี้ยวขึ้นไปตั้งแต่บ้านละปานนี้ก็บ่เห็นนะ หน่วยตะเวนกว้างเกินสูงมาใกล้สิเที่ยง จั่งได้ยินยังเสียง ผู้แม่ฮ้องเรียกเอิ้นได้เอิ้นหน้าดอกพองมองนะ กินข้าวกินน้ำมาลูกหลามา แม่มาฮอดไฮ่ฮอดนาแล้วลูกหลา ป๊าด ปานนี้จั่งมา จนว่าตะเวน จนว่าเพิ่นพาตีกลองเพลน่ะ จั่งค่อยมาเฮ็ดหยังอยู่น้อ อันอีเฒ่าๆ นี่น้อ ยากเวียกยากงานอีหยังกะดอกกะเดี้ยแท้น้อ มา ยากเวียกยากงานลูกหลา เห็นมาแม่มาฮอดเรียบร้อย เห็นฟ้ามาลูกหลามา จั่งมาสูนแท้น้อ จั่งมาสูนแท้น้อมื้อนี้ ป้าติโธ มาสวยปานนี้ อันฮักตายตะพะบักบุญตาหัวโล้นนั่นล่ะ ยามมื้อเช้าว่าซั่น แล่นฟ้าวไปตะวัดตะวัดตะวัด แนวดีๆ ไป ให้พระจะแตกแต่ตะพะอันก่อนหมู่ ผัดข่อยเฮ็ดนาเฮ็ดนาให้อยู่ให้กินบ่มาให้ข่อยก่อน ป๊าด ตายยังบ่ตายวัดว่าพุ่นน้อ อันเฒ่าห่าอันนี้น้อ เจ้าจ่มหยังน้อลูกหลา อ้าว ได้เห็นเมียลำจอง ฮ้องกลัวอยู่ทั้งเถียงนะ เสียงมันด่าไขขานนะ โลดสำหานมาหวานเอิ้นนะ สั่งเหลือเกินวันนี้ใจบ่ดีสิตันต่อ คันบ่หิวแล้วล่ะก็บ่กินซ้ำๆ เข้าง่ายนะ คิดแล้วเลยลุกย้ายย่างไปสู่เถียงนา เห็นมันด่าแล้วสิ่งสั่ง คันบูดเบิ่งทางเบื้องนะ ตาตะลึงถลนกึ่งตึงต่างบ่เบาต่อ โยนแอกน้อยดอดใส่ต่อ หยัวแองน้ำตบเต็มบ่ยอมเงียบนะ บาดแม่อ้อยละน้อย โอ้ย เอ โอ้ย เอ โอ้ย เอ น้อง บ้า แองน้ำนี่มันคือมันบ่มีน้ำ มันย่อที่มัน แองน้ำนี่จะมาบ่ถิ่ม เอามาถิ่มก็ได้ น้ำก็บ่มี ตายบ่ ลูกหลา หมดอาญะบ่ จังซั่นลูกหลา เป็นหยังจังคือจังหน้าบูดแท้ลูกหลา หรือแม่เว้าบ่ถืกข้ออันใดน้อจังค่อยพาน อูแองน้ำก็อยู่พอมันลูกหลา แม่บ่คันเอาโคตรคาบมาเติมตัง บางสิธรรมนาแม่เอามาบางทิ้งหนึ่งอยู่ลูกหลา คันเป็นหิวหอดไห้ก็กินได้ตลอดลูกหลา แม่เอามาอยู่น้ำก็ได้ กวดน้อยหนึ่งอยู่ กวดน้อย กินได้หมดมื้อละลูกหลา ข้าวแม่ก็มาลูกหลา ใจเย็นๆ ลูกหลา เจ้าจะทุบแองน้ำปานนั้นลูกหลา แม่สิตักน้ำมาใส่อยู่ลูกหลา ทุบมันถิ่มโลดล่ะ น้ำก็บ่มี มีแต่แมงง่องหยังสิกินได้จั่งใด แม่บ่ทันให้เจ้ากินน้ำอยู่ในแองปานนั้นลูกหลา แม่เอามาพิเศษอยู่ โอ้ย พอได้ยินเสียงเว้ามารดาซ้ำฟ้าแลงนะ จักเป็นหยังจั่งสั่งแฮงว่าสิบ่ปากเว้าสิกินข้าวแล้วยังนี่นะ แม่ปัดเว้านั่นนี่แล้วจัดแจงพาง่าย ใบเอาหมกปลาเสียวแก้วบอกออกมา ตัง บ่มีหยังเอาฮ้าย มองดูกะใจหัว เหลียวไปดูกองข้าวแห่งอกเอาเครียดแฮงนะ กองข้าวน้อยกำแพงกะสร้างแต่งมาเป็นนะ เห็นทำงานพอตายละแต่งงาน โอ้ย จนเป็นตุ่ม โยมสามคำก็คงสิ้นเบิด แป้นเกลี้ยงกองหิวออกจนแสบท้อง เหลือแล้วสิอิ่มเต็มนะ แล้วก็มีปากแม่มองไม้เหมือนมองโมโหหันได้กล่าวคำเจิมกล่าว ด่ามารดาบ่ต้องซ้ำได้เปื่อยคำ โพดหยาบสาบฟังไหมอีเฒ่า กูหิวข้าวดอกอ่อนแฮงนะ กองข้าวน้อยต่อบักแกง ซ้ำกะแลงแขนข้อมาละ มึงเอามาอีหยังนิดกิดบางไหมวันนี้นะ เหลือมึงมีใจสู้เห็นกูเพียงตาเจืองว่าแต่งให้ละพอได้แต่อิ่มปุงนะ แล้วแม่นมึงอยากยุ่งยากอีหยังว่าจังมาสายละ กูหน่วยพอตายย้อนเขาง่ายบ่ตกท้องนะ จนว่ากองเพ็ญตุ้มจึงโดนต่อยอ้อยอินถามจริงๆ เตยอีเฒ่าให้จ่าเว้าว่าเก้าไข่นะ กองข้าวใหญ่แม่นแพงไว้เฮ็ดหยังนะ หรือแม่นสร้างบุตรตาอีหาตามเมือง กูหากเคยน้อยเห็นบ้างสมัยกลางฝากล้อเสีย มีพวกทาสรับใส่หิวให้ก็คอยทนนะ ราชการที่ห้าเพิ่งได้ปล่อยทาสพ้นทุกคนอยู่เป็นไทย บ่มีไผบังคับได้รับทรมานได้ กูเป็นไทยก็คงต้องประคองตนตามวาดกินอย่างทาสกูบ่สวยมึงลูกกะจังใจละ กูนี่ตัวเป็นผู้เฮ็ดใส่เหล้าไว้ให้มึงแดกประจำมาละ มึงสิแพงไปหามา บ่ได้ให้ลองว่านะ โพดกูหิวยังข้าวกล่องน้อยเดียว บ่พอแดกยังสิมาสแต็กรวมหรือสิได้สักกี่คำนะ เพียงบ่แดกมาแต่กำละเศษพระภิกษุสงฆ์เข้าบาตรองค์บุญตาไปแผ่มากะหลายล้นนะ ลูกสองคนผู้ครองพาละเป็นขวัญตา โอ้ย เจ้าหาคอนบักทองมาผู้สร้างก็แม่นเจ้าสร้างแล้วติปีเฒ่านะ ให้เจ้าว่าเบิ่งก่อน โอ้ย น้อ ลูกหลา กินข้าวกินน้ำซะ แม่มาฮอดแล้วลูกหลา ใจเย็นๆ ลูก คำอีแม่ บ่ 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 บ่กินดอก มื้อนี้กินบ่ลงดอกข้าวนั่นนะมื้อนี้ เจ้าเป็นหยังจังกินบ่ลง แม่ก็เมื่อยกะล้าลูกหลา แม่เฒ่าแม่โถแล้ว แม่บ่มีเงินซื้ออันผลิตภัณฑ์ยูมิโกะมากินลูกหลา แม่ก็เลยเมื่อยเลยล่ะลูก คำอีแม่ มีบ่มีก็ซ่างแม่เอ้ย เจ้ามาสวยปานนี้ เจ้าเฮ็ดหยังอยู่กะดักกะเดี้ยแท้แม่ เอ้า แม่ก็ไปวัด ไปทำบุญนำมื้อเช้านำเพิ่นอยู่เด้ลูกหลา ไปทำบุญ แม่น เจ้าคือบ่กินบุญพุ้น กลับมาแล้วแม่ก็ไปซ่อนเด้ลูกหลา เอ้า ไปซ่อนเฮ็ดหยัง ไปซ่อนไปซิมาหมกมาให้เจ้า แม่ก็ไปเก็บม่อนมาเจียม่อนอีกเด้ลูก คำอีแม่ มีแต่หมกปลาซิว หมกปลาซิวมื้อใดก็ได้ เอา เจ้าก็กินโลด เป็นหยังลูกหลา เฮาเป็นคนทุกข์คนยากเด้อลูก คำอีแม่ เจ้าไปเรียกกินบ่ได้ลูกหลา ลาบก้อยซอยแซ่บ่มีติคือหมู่เพิ่นนั่นน่ะ จังว่ามันเด้อ เด้อเจ้าละ ฟังสำเนาลูกเอ้ย ำบ่ควรลูกกล่าวเว้า ลูกคำบ่ควรลูกกล่าวต้าน ใจสะท้านกันว่าสูง ยินเสียงลูกกล่าวเว้า ซ้ำตวาดคำแจง อุกใจแฮง สมองหืบ แทบสิเวียน เวียนลูก เสียงคาลมลูกใจหาย หิวแฮงหลายจนลืมสูง ให้แม่น้อจังน้อง อยากหัวห้องกะพ้องกันนะ แสนเสียอดกดการ กะไว้วันสวงใน ว่าสิท้อยังใจ คอยปาลมลูกใจเจียม ถามจังใดกะเลยแล้วล่ะ เว้นเปรียวอันโจร ลูกในสวงอังแน่น สวงแขนขับกะใจนะ กั้นน้ำตาไว้บ่ได้ ลดลูกอังอุละกุเล ว่าสิหามยังไกล ก้อยลูกชายใจลูก เมื่อกว่าดึงสายผ้าลา เมื่อกว่าดึงสายผ้า ลูกท้องมาฟังก่อน อย่าเฝ้าใจผู้หอน ให้ฟังถอนแม่สิจัง เจียนเขาตาลูกหลาน อย่าเฝ้าว่าคำเจิม แม่สิไขคำควร อันกระบวนมวลพอ แม่ขอมลูกชายแก้ว สองคนกำกึ่ง เจ้านี่คิดตั้งแต่เหิง ว่าแม่ฮักลูกหน่อย ว่าแม่ตั้งนอลูกหลาน อย่าเว้าบ่แม่นแนว เมียนี่ฮักลูกแก้วกำกึ่งเสมอเมียน ลูกผัวยานอยู่ทางวัด แม่ก็ปุ่นแปงปัน เอ็นจังหันอดตาสู่ อุปถัมภ์คำสูง ย้อนว่าภิกษุสงฆ์ เฮ็ดกินเองบ่ได้ วินัยห้ามจังเพิ่งโยม จังว่าผัวดอกอม เจ้าสิจมเฮ็ดหยังน้อ เจ้ากะพอมองเห็นสู่ประเด็นตัวเท้า บ่มีแนวค่าของ บ่มีแนวข้างกอง ให้มองใจลูกเจยโอน โอ้ย ตั้งแต่จีแต่ก่อน แต่ได้มาแม่กับอ้อมถนอมไหว้ครูสู่ทาง ลูกจะได้กล่าวอ้าง บ่สมเหตุสิเป็นกรรม อดตาความเอิง ยายมีแมงแปว แม่เข้าใจหมดแล้ว หลายแนวที่เว้าว่า เฮ็ดให้กินกะท้องมา ลูกบ่แม่นทาสไทย ไผกะฮู้คู่สถาน นั่นล่ะ สมพี่น้องหัวบ้าน เพิ่นกะย้อยกสรรเสริญ เจียงเหลือเกิน ลูกชายเมือง หมู่เพิ่นเปิ้นนอกกันยอง สิ่งทั้งพ้องลูกหาเลี้ยง แม่บ่เถียงว่าเลี้ยงก่อน แม่สลานอละอ่อน หันแม่ลูกบ่เลี้ยง กะจบสิ้นสิเพิ่งภายนะ ลูกกะโยทราบเลย หากว่าไตต้องตึก มโนในสำนึก สิคอยหวนเห็นแจ้ง แม่ฮักแพงเสมอหน้า ผู้เป็นทรงแม่กะทรงผู้มา พงแม่กะจิตอ่อนตอน แม่กะจิตอ่อนตอน ฮ้อนฮ้อนยันแต่สวยมา ขออภัยแม่ด้วย มื้อนี้ป่วยกะทันหัน ลูกบ่ทันนอ ตามการเวียกงานกะไหลล้นนะ ตัวแสนจังหันร้อนละ กลับมากะเข้าป่า เจ็บมอนเมือง กะตาคอน เจียมอนแล้วจัง เมือง ยังไปสอนอีกด้วย ยังไปสอนอีกด้วย สัวสิไว้กะใจหิว ได้ป่าอาเตียว พอดีจึงก่อไฟนอหมกเติง เบิ่งเป็นหยังนอล่ะ เบิ่งเป็นหยังนอล่ะ เบิ่งตัวป่าเอ้ย นี่พวมไข่ หมกหนึ่งแม่ฝากไว้ ถวายอ้ายตาใส นั่นล่ะ แม่กะเว้าเล่นๆ ว่าสิห่วมพานงาย หมกปลาไหลเลียตาม แจ่วบ้องกะพอจาม อย่าจิตนำตัวทางข่าว แม่บ่เอากองข้าวยาย กองนี่แม่ยัดไว้ ถึงสิน้อยกะเติงเต็ม จังว่ากองข้าวน้อยตอนแตนแน่นอยู่ทางใน อย่าอ่อนใจกะตามเลย บัดหาเผยสิหลงโอ โอว่าทางในนาน แล้วท่านเห็นอย่าเฝ้านาย อย่าย่านแต่ตาย ลองมาเปิดนอเบิ่งเท้า ลองมาเปิดนอเบิ่งเถิง สิให้เศร้าละ เชิญมาโน โอ้ย โอ้ย นา นา เอ็น เนอ ลูกหลา หิวหลายบ่ลูกหลา กินข้าวกินน้ำซา หมกปลาซิวมีแต่โตกำลังไข่เด้อลูกหลา มีแต่โตบักใหญ่ มีแต่โตขาวๆ ปลาซิว ง่าวแม่เอามาลูกหลา กินข้าวกินปลาซา อย่าสิเครียด ให้แม่ฟงๆ หลายลูกหลา อย่ามาเว้าอินถ้อยก็ตามเถาะ เฮ็ดงานสิล้มสิตายก็บ่หัวซา ลูกบ้านลูกเมืองเพิ่นได้กินอิ่มหนำสำราญแล้ว บ่ทันได้เขินบ่ได้ขาด บัดว่าโตนี่อีหนังนา สวยปานนี้ก็ยังบ่ทันมา จักไปเฮ็ดอีหยังอยู่ เจ้าบ่เบิ่งบ้านเบิ่งเมืองเขาซั่นบ่ แม่พุ่นเขาลงเฮ็ดไฮ่เฮ็ดนาได้สองท่งสามท่งแล้ว ปานนี้เจ้าหาก็มา เจ้าไปเฮ็ดหยังอยู่กะด้อกะเดี้ยแท้แม่ ลูกหลาเอ้ย แม่ตื่นขึ้นมายามเช้า แม่ก็เฮ็ดผ้าจังหันไปจังหันอ้ายเจ้า กลับมาแล้วแม่ก็ไปเก็บมอนมาเจียมอนตัวลูกหลา บัดนี้แม่ก็ลงเอาปิงไปสอนปลาซิวมาหมกมาสู่เจ้ากินลูกหลา เบิ่งซะลูกหลา กะตาติบข้าวแม่ก็ตั้งไว้เถียงนา ไสกะตา ลูกหลา ตั้งอยู่เถียงนาใกล้ๆ เจ้า เนี่ย ลูกหลา ติบข้าวอยู่หั้น อีติกะตาเจ้า น้ำนะอยู่หั้นลูกหลากินซา เนี่ยกะตาเจ้าตินี่ แม่นลูกหลา แม่ ไสกองข้าว ก็อยู่หั้นละลูกหลา เนี่ย แม่นละลูกหลา กองน้อยๆ นี่ น้อยมันก็แน่นได้ลูกหลา เดี๋ยว แม่ยัดข้าวใส่ยันเต็มได้ลูกหลา กับเพียงอีแม่ มันมีข้าวบ่ อ้าว มีหน่อยๆ หนึ่ง ไสละน้ำเจ้า น้ำก็กวดอยู่หั้นละลูกหลากินซา น้ำเนี่ย แม่นละลูกหลา ขวดน้อยๆ เนี่ย แม่น ตายบัดทีนี่ มันเป็นหยัง มันสิ อิ่มย้อนบ่ล่ะฮะนี่ อิ่มลูกหลา แม่อิ่มแม่สิไปขอนำพ่อใหญ่แม่ใหญ่อยู่เถียงนาใกล้ๆ มาให้กินดอกลูกหลา บาดติโธ กินซะลูกหลา ลูกค้ามีแม่ กองใหญ่ กินซะ เอาไว้ บ่กินหัวมันดอก เอาถิ่มไปแล้ว อื้อหือ เอาวางไว้นี่ล่ะ เอ้า น้ำก็มีแต่ขวดน้อยๆ เอาถิ่มแล้วเนี่ย อื้อหือ กินหัวมันดอก มื้อนี้ ปาติโธ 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 อาสั่งมาโพดมาโพดแท้ กองข้าวบักใหญ่น่ะเอาไปไว้ไส เอาไปวัดเบิดซั่นติ แม่ กองข้าวใหญ่นั่นน่ะ แม่เอาไปจังหันอ้ายเจ้าลูกหลา เอาไปจังหันเบิด แม่น เหลือส่ำนี้ แม่นละลูกหลา เอา ก็สิเอามาน้อยแท้หั่นน่ะ ข้อยสิอิ่มซะบ่หั่นนี่ อิ่มอยู่ดอกลูกหลา คันบ่อิ่มแม่สิไปขอนำเถียงใกล้ๆ มาให้กินดอกลูกหลา คันแพงอีแม่กินซะ บ่กินดอกแม่เอ้ย มื้อนี้ เป็นหยังจังบ่ กินก็บ่ลงดอกข้าวนั่นน่ะ เป็นหยังจังบ่ลงลูกหล่า กินบ่ลง มื้อนี้มันสิ อาจสิได้ฆ่าคนอยู่ แม่หมกปลาซิวอย่างดีเด้อลูกหล่า กำแพงอีแม่ หมกปลาซิว แม่น เอ้า ลาบก้อยซอยแซ่บ่มีติแม่ ซุมื้อซุเว็นนั่นน่ะ มีแต่หมกปลาซิว มื้อใดก็หมกปลาซิวแท้ ลาบก้อยซอยแซ่มันก็บ่มีลูกหล่า มันบ่มี บ่ป่น เฮาเป็นคนทุกข์คนยากเด้อลูกหล่า กินหยังก็กินไปเถาะลูกหล่า ลูกคำอีแม่ บ่ป่นก็หมก บ่หมกก็แกง บ่นี่ก็นี่อยู่นี่ มีแต่ปลาซิว ปลาซิว แม่เอ้ย อันใดก็ได้เนาะ ลาบก้อยซอยแซ่ กินนำบ้านนำเมือง อันแนวแซ่บๆ ก็บ่มีสักติแม่ กินข้าวกินน้ำซะลูกหล่า แม่สิไปตักน้ำอยู่หัวนามาให้เจ้ากินเด้อ หยุด บ่ต้องไป เป็นหยังจังบ่ไปลูกหล่า สิไปเฮ็ดหยัง มันเป็นหยัง บ่ต้องไปตักดอก ข้อยบ่กิน น้ำก็บ่กิน ข้าวก็บ่กินมื้อนี้ ข้าวบ่กินมันก็เมื่อยตั๊วลูกหล่า เมื่อยก็ซ่างข้อย หิวก็ซ่างข้อยมื้อนี้ ใสล่ะแอกน้อยข้อยอยู่ทางใดล่ะเหรอ เจ้า อาจจะมาโพดมาโพกกระดอกกระเดี้ยแท้ เจ้าสิเอาแอกน้อยมาหยังลูกหล่า เอาแอกน้อยมาใส่คออันควาย ควายก็เจ้าผูกอยู่เถียง บ่แม่นควายตัวนั้น ควายตัวอยู่ใต้ฮ่มไม้ ควายตัวเว้าปักแมวแมบอยู่นี่ล่ะ เอ้า ควายตัวนี้บ่แม่นเด้อลูกหล่า อันนี้ก็แม่เจ้าลูกหล่า เจ้าสิเอา อันเดียวกันนั่นล่ะ เว้าบ่ฟัง บอกบ่จื่อบ่จำ บอกให้มาแต่เช้าแต่เช้า สวยปานนี้แล้วจังค่อยมา นี่แอกข้อยนี่เห็นบ่นี่ แม่ข้อยถือ ข้อยสิเอาใส่ควายอีกตัวหนึ่ง ลูกหล่าเอ้ย จังใด ใจเย็นๆ ลูกหล่า เย็นบ่ได้ ฆ่าแม่จังใดลูกหล่า แอกสิมาใส่คอแม่จังใด ใส่บ่ได้ เจ้าบ่สงสารแม่ลูกหล่า แม่กะเฒ่าแม่กะโถแล้วเด้อลูกหล่า กำแพงอีแม่ บ่ต้องมาเว้าอินอ้อยอยู่นี่ ใส่แขกเอาแอกอยู่นี่ สิเอาใส่คอเจ้า ใส่ให้มันตายก่อนนะ เอาใส่ก่อนนะ มันจะมาปวด เออ เป็นจังใดเฒ่า ฮะ อีเฒ่าหนังหยาบ ตายบ่ มึงเป็นจังใด มาโพดมาโพกะแท้ มาเว้ากระดอกกระแดกกระแดกแท้ ฮะ ฮะ ตายซ้ำบ่ ลูกหล่า จังใด เจ้าจังใดจังเอาแอกมาตีแม่จังซี่ลูกหล่า เอา ยังเว้าอยู่ติ ยังบ่ เว้า เจ้าบ่ย้านแม่เจ็บแม่ปวดบ่ กำแพงอีแม่ เจ็บก็ซ่างเจ้า ข้อยบ่ได้เจ็บนำเจ้า แม่เลี้ยงเจ้ามา แม่พาเจ้าใหญ่ ข้อยบ่ได้ ซ่าง ข้อยบ่ได้บอกเจ้าเลี้ยงข้อย แม่ก็บ่ให้ไตให้แม่ก็บ่ให้กัด เลี้ยงใหญ่แล้ว คุณข้าวคุณน้ำแม่บ่มีติลูกหล่า แล้วแต่สิมีบ่มี ส่งข้าวเจ้าจังซี่ แม่ก็มาด้วยความทุกข์ความยาก อายุแม่ก็ 70 80 แล้วเด้อลูกหล่า กำแพงอีแม่ พ่อตายแล้ว ตายซะ ตายเดี๋ยวนี้ล่ะ อีเฒ่า ตาย ตายโลดไป เจ็บหลายเด้อลูกเอ้ย ตาย ตายซะแม่เอ้ย ตายซะ ยายจ๋าละน้ำตา เล บ่ต้องเอาน้ำตามาอ้อยให้ข้อยดีใจ ให้ข้อยอันลิโตนเจ้าดอก โอ้ย มองเห็นหน้าลูกชาย เพื่อยืนถือแอกหน่อย หัวใจข้อยร้อนสั่น สิมาเบิ่งหน้าข้อยยังอยากได้อีกไหมติแอกเหรอ บ่หยุดบ่หยุด ไป ไปหาอีพ่อพุ้น อีพ่อถ่าเจ้าอยู่พุ้น จนเลือดหลั่งไหลนอง เมียเจ้าของกระทำลง ลูกจังเอ้ย จังใจเบิ่ง จนทะลาลงหลวม นอนจมกับกองเลือด เขียดอีหลีบ่ลูกหล่า แม่ลองถ่าเบิ่งขบวน เจ็ดว่าคืน แม่นวันสิความแทนทรเลือ คืนความดีที่ทำมาจะบ่ตากะลายลูก ลูกทุกคนก็คงฮู้ บ่ต้องเรียนนำคือไผก็ฮู้คุณพ่อแม่ เพิ่นส่งขอให้แก่สมลูกและเต้า เฮาท่านก็อ่านเห็นนะ พวกที่ปราศจากเวร ผู้ที่ปราศจากเวรนั่นล่ะ อ้าว ผู้ที่ปราศจากเวรบ่เห็นค่าคุณหนู หัวก็ควาย สวยกว่าหมา อยากว่าถึงเพียงนี้ ความสัมพันธ์แต่เพียงตัง โลหิตตังสายเลือด แสนละเอียดลึกล้ำ บ่มีหม่องสิอันไข ทองมาเอ๋ย ลูกตั้งข้าแม่ใด ไร้เหตุบ่มีผลเนอละคำ ว่าเหลือตอนมารดาเลย พุทธเลิศเลิศ แม่ลูกชายบ่มาคำนั่นล่ะ แม่ลูกชายบ่มาคำ ทางมารดาก็ตายแน่ จักสิยืนรออยู่มันไปได้ว่าส่ำใดนะ แสนเหลือใจ โอ้ย ว่าแล้วฮ้องห้ามเอ่ย แฮงอ่อนสะออนอก ในสมองเฮียเวียนบทสั่งงานบ่มีเลย แสนเหลือใจลูกมาคำนะ อานิจจาเอ๋ย ผู้เป็นแม่ จั่งแม่นบุญน้อยแท้ จั่งแม่นบุญน้อยแท้ เวรอ้ายสิสวงเลย นั่นล่ะ ตอนนี้เจ็บปวดหาย ตายซะแม่ ตายซะ ปวดหลายเฝ้าตาย ตอนนี้เจ็บปวดหาย นั่นล่ะ จั่งสิขาดกะใจหลุด โลกเอ้ยน้อ โลกเอ้ยน้อ นะมนุษย์กะสร้างเป็นไปได้ กันหัวใจสติตั้งละ ให้จ่าเอ้ย เว้าลูกเอ้ย ลูกหลา เจ้าบ่เหลือตนแม่จักหน่อยติลูกหลา กำแพงอีแม่ บ่ ข้อยสิเหลือตน ข้อยสิกล้าเฮ็ดปานนี้ติ ข้อยเหลือตน ข้อยสิเฮ็ดเจ้า ฟังมาเอ้ย เฮ็ดเลือดออกแม่บ่เว้า ขอเพียงเจ้าได้คิดหวนนะ จั่งว่าทุกสิ่งล้วน อดีตเก่าเข้าหลัง ตอนเจ้ายังเนาเล็ก แต่เกิดมาคันดูฟ้า แม่ถนอมเพียรลา ละ แม่ถนอมเพียรลา ละ สามดวงตาเอ้ย โนตูมตูม โอ้ย เฮียนก็บ่ให้ตอม ไอ้ก็บ่ให้ต้องประคอง เจ้าให้ใหญ่สูงมา เจ้าสิยากสิบสิอยู่ ประคองลูกคันบุตรตาม อ้าว บ่ปล่อยปลาบุตรตาเลย คอยสู้ถนอมเรียก เสียงลูกนี้หนหายละ ใจมารดาเอ้ย ก็อด เสียงลูกหัวซื่นสู่ กับอ้อยยิ้มอิ่มละมุน ทบทวนมาตั้งแต่พุ้นจนกระทั่งไว้กะน้อง แม่กะป้องถนอมฮัก ห่วงนำโอ้ยคำแจ้วละ ไปแถวเที่ยวเมืองบ้าน ไปเที่ยวแถวเมืองบ้านละ ไปนานเดิน แม่กะห่วง แม่ของคุณทั้งปวง เพิ่นกระทำเนาะจังสิ เสมอน้ำโอ้ยดังกันนะ แม่นสิทุกข์ยากแก่ คืนขาดสินทรัพย์ มีบุตรเพิ่นถือนับ สามกับมีน้องเงินล้าน ผู้หลักฐานคงมานะ มีเป็นตันล้านโกด แต่ว่าขาดลูกน้อย ผู้ใดแล้วสิว่าดี ลูกสำคัญจังสิ เป็นสู่จองจุงจิต แม่บ่เคยกะนิ่งจิต ว่าสิสั่งหยังเท้า อายุเท้าถึงถ้วน แม่จึงควรให้บวชมอม ลูกว่ายังน้อบ่พร้อม จึงเอาอ้ายข้าบวชแทน แม่บ่เคยคิดแค้น ตามใจลูกประสงค์กาละ อยากถามเงิน แม่ก็ตามใจแล้ว ขอให้บุตรแก้ว คะนิงหลังตั้งเที่ยง สำรวจดูสิฮู้เกี่ยง ตามเบื้องแม่แถลงมา 20 ฝน 20 กว่าแล้ว แม่ได้แต่งตามใจ แม่บ่เคยนอกคำพูด กล่าวคำอันความกล้า เอิ้นแต่คำแต่ลา วาจากะหวานอ่อน โอ้ย เจ้าสั่งบ่อาวรณ์ แม่มาส่งข้าวสาก กะเพียงดำคันเทื่อเดียว กะใจ ใจโหดเหี้ยม กะสางใจโหดเหี้ยม ข้าแม่ได้ลงคอ อย่างน้อ มาสิงใจลูกบ่ลิงคุณเจ็บ แม่นี่ต้องดูแลว่า ต้องมีแนวคือควรแม่ ยังหิวข้าวเดียวข้าแม่ มันเป็นไปบ่ได้อันใดน้ออีพ่อคุณ แฮงเว้าไปแฮงปวดร้าว แฮงเว้าไปแฮงปวดร้าวละ เจ็บปวดทรมาน อีกทั้งสายแสง ตากะมืดมน คันเวียนแล้ว คงสิตายจริงแล้ว ทองมาเอ้ย สังขะเม แม่นี่มาน้องแทง ทำได้บ่ไต่ตอง ตายย้อนลูกขอทอง แม่บ่จองกำเวร ถือว่าเป็นข้าวสวย ที่ซอยเหลือบ่มีเด้อ นั่นนะ อ้าว ตอนนี้มารดาไห้ หัวใจเอ้ย เกิดเอิ้นเศร้า จังว่าเสียงปากเบา กะเบาแล้วคันแผ่วเบา บัดนี้ขันธาตุลมจวนสิแตกพังสลาย ถึงคราวตายดับชีวิต ปากบ่มีนอเสียงแล้วละ ตั้งสติตรงแนว ตั้งสติตรงแนวตามแนวพุทธศาสตร์ สิสามารถล่วงเข้าเมืองฟ้าสู่สวรรค์ ในขณะครั้งนั้น คะนิ่งต่อกองกุศล บำเพ็ญตนเสมอ บำเพ็ญตนเสมอมา มากประการขันหลายแล้ว ใช่พระเหลืองลูกใช่แก้ว ปรากฏการณ์บานซื่น บ่ได้เห็นแนวอื่น พุทธธรรมส่งต่อตั้งความกังความกระจายละ พอพอข้าวก็จึงได้สงบเงียบสังขารละ ดวงวิญญาณลอยเลิบสู่สุคติฟ้า ตายหลับตานอนนิ่ง บ่ไหวเตียงไว้ตั้งตัว หน้าอ่อนซ้อนผู้สั่งก็มาตัวขาดผาดพลังสิขังหอนละ แท้บ่นอนั่นละเด้อ ว่านอเว นิ ทานก่อนมาตุคาต กระแสวาดบ่อนเบื้อง ลูกชายข้าแม่เจ้าของนะ เอา เปิ้นว่าลูกก็ท้อง มันสิจ้องตามใจ ไผมีบุตรสุดสาย ละญาติยายสิเห็นโหนะ ชอบบ่ตัวเกินข้อ พ่อแม่ตนพ้นอำนาจ บ่สามารถแน่ได้กระใจหอบ่ฟัง อันนี้เปิ้นต่อตั้งว่าเฮาแต่งตามใจ บ่เคยไขคำขาด ก็ขอบแผงเปลี่ยนไว้นะ อยากได้หยังก็หาให้ละตามใจ โอ้ย ลูกหลานเมียละ ในที่สุดก็เลยแปรติดนิสัยตั้งแต่น้อยละอ่อยได้ก็ซ้ำอ้อยนะ ใหญ่ปานใดก็ซ้ำว่าเด็กน้อย ตักเตือนน้อยก็ผิดหลายนะ อันตรายคือดังนิทานวันนี้ ลูกบ่ดีหันข้ามารดาตนในคนซา อาตมาผู้เว้าก็เหงาเศร้าบัดว่าก่อนนะ บัดนี้จับภาคซ้อนย้อนเข้าเรื่องเลี้ยงลำดำนะ หมากทองมาสิยอมลาต่อกระแส โอ้ย นอกกำสั่งนะ หลังจากใจเมื่อยมาก โทษสัตว์จางเงียดเสียงเมียหิวขึ้นมาคักแต่ละทางต้องกระปวนปาน เปิดเบิ่งกองข้าวน้อยน้ำ ปานแก้วแจ่มป่ามองนะ จกสองกำกะลองยกเบิ่งโตได้งูเอื้อนนะ สร้างมาคือคำเว้ามารดาตนในตาน ตอนละ เอาอัดมาพอเนาะ อังแน่นแสนสิน้อยให้คอยลงนะ เกินบ่ลงหอดทอง อันปองตันคอยละ กินน้ำต้อยตามหลัง จังค่อยเกินลงได้นะ คำต่อไปก็คือดามอันคำสามโลดแน่นอ้าง จิตตบทวนความหลัง ฟังแม่จ่าปากเว้าแต่ต้องเข้าแน่กะคายละ เพิ่งสิคิดขึ้นได้ว่าพาดใหญ่กำนางนะ ตายกูตายหนอ จริงข้ากะสร้างธรรมลงแทนนะ และขึ้นหลังมองเยี่ยมละ ตกกระจาย โอ้ย ปากสานละ ลังถึงแม่เลี้ยวพันฮ้อง อยากแม่กูกองเสียงสะท้านว่าสันสายนะ มือขวาบายจับต้อง คิงกายกะยังอ้วนนะ เลือดจังไหลออกบุญน้องลาตัวสถานนะ ไหลออกมาทุกด้านหูและปากทางดังนะ เลือดว่ายังกะคงตายคันออกหลายหนอปานนี้ เอาวาลีมาส่งลำ ผมกายเนาะผายปังวนนะ หวังว่าแม่จำเจ้าคงสิฟื้นว่าเตือนตนนะ แสนสิอมนอกเป่าผม ก็นวดนวงเล่าเกียงนะ แม่บ่เตียงนอนมิดเงียบกระแสเสียงตอน นอนบ่หันใจซ้ำอกละกำ ย้านแม่จากปากกองอยากเอิ้น น้ำตาย้อยว่ายาวไหลนะ แม่กูเอ๋ย เจ้าอย่าถิ่มลูกไว้ ฟ้าวตื่นมืนตานะ ลูกต้องมายอมเปียสุประการที่พาเจ้าละ ย้อนลูกหิวยังเข้าละตาลายมัวมืดมองบ่เห็นปองทาง ตั้งแก่ได้แปรปรวน คำแม่เว้าตึกลวน เว้ากะม่วนคำหวานนะ ลูกประเด็นเป็นมันจังก็การนอตีตองนะ ลูกบ่ต้องตามขอแม่วอนขอได้เอื้อนอ้อยละ จึงได้เอาแอกน้อยตีซ้ำกะนำลุงนะ ว่าแม่นตีค่อยๆ คือจังเลือดแตกฟองออกปากดังหัวนะ อีแม่กูปะคนเอ้ย สร้างอ่อนแอเนาะเอาหายละ เลยมาตายกิ่งแท้แนวนอนแอแลเลือดเริ่มกำนะ ลูกบ่คิดบ่กำว่าสิทำเนาะจังสิอดนอนนี่ กะสร้างเป็นนะว่าเวียง โอ้ นอนนะ เอาจังใดน้อ จังสิเว้น เว้นวิบากกรรมนางนะ กรรมอันนั้นมาหันกัก ข้าแม่ตายไว้เสียละ ไปได้ยินก็คงเยื่อยนะ หากูเอ้ย ปาละหามน้ำตาไหลรินน้ำลงสู่กายแม่เจ้า ลูกไส้เศร้าว่าเก่าหมองนะ ก็ศพแม่ห้องหอม โอ้ย ปริเวทนาจิตนะ อีแม่เอ้ย ลูกบ่เคยนอหวั่นคิดว่าสิเป็นนอไปได้นะ ลูกนี่มาเสียใจทั้งเราสงสารเจ้ามรณะละโลก กันแม่ลูกบ่บากกะคงต้องดอกบ่ตายนะ จังแม่ลูกขี้ร้ายบ่เห็นค่าคุณนางนะ พ่อบ่ยังสุดถนอมเมียกะท้องเพียงเลี้ยงนะ เจ้าได้เพียงทนต่อทรกรรมสร้าง ก็เป็นตั้งแม่ตั้งพ่อเลี้ยงลูกมาตลอดได้ ไผกะย่องดอกยกเสื่อมนะ สมกับเพิ่นกล่าวเอิ้นพรหมของลูกบุตรดานะ ลูกนี่เป็นเสมือนมาลายพระคุณควรเยือยละ อีแม่เอ้ย คราวนี้อโหสิให้ลูกแน่ ให้ลูกแน่ โอ้ย ลูกสิแผ่บาทเบื้องกุศลสร้างดอกตั้งหานะ ให้แม่ขึ้น ความสุขนิราศภัยนอกไกลเวียน เวรอีหยังคราวนี้บ่เคยมีสังปอผ่านนะ ลูกนี่ทุกข์ทรมาน บ่มีความน้อสิกล่าวเอามันแสนเศร้านะ อังนะมโน โอ้ย นะ โอ้ย โอ้ย โน ตอนนั้นนายทองมาเศร้าโศการะพันหนัก เพิ่งรู้จักคุณของแม่แต่ก็สาย นั่งครวญคร่ำพรรณนามามากมาย ยังไม่อายฟ้าดินได้ยินคำ อุ้มศพแม่หมดหวังหลั่งน้ำตา กลับเข้าสู่เคหาหน้าหมองคล้ำ รับสภาพบาปเคราะห์ทุกข้อกรรม พระบุญตาได้ยินคำจะว่าอย่างไรก็มีนักกาละครั้งนั้น คุณโยมเอ๋ย บ่ว่าการผ่านพ้นหรือเนาอยู่ปัจจุบัน มีคนดีคนพาลท่านพระองค์เพิ่นสอนไว้ เมื่อมีไฟต้องมีน้ำ มีคำถามต้องมีโจทย์ มีผิดโทษดีชั่วร้ายมันเป็นคู่คู่กัน ตราบใดมีแม่น้ำยังมีหมู่ปูปลานั่นเด้ ฝูงมัจฉามันลอยล่องไปอยู่ในน้ำ มียามหนาวนอนคลุมผ้าผิงไฟอยู่ใต้ล่าง พอตกไปฮอดหว่างเดือนเมษาหน้าฮ้อน แพรผ้าบ่อยากถือ มื้อจั่งหนึ่งได้ยินฟ้าฮ้องตึง ฝนมันหลั่งรินตก วันรุ่นมากระจ่างหาย สว่างตามาแจ้ง แสงตะเกียงที่เฮาไต้เป็นแสงไฟพอพุ่มพู ธรรมขององค์สัพพัญญู นั่นคือแสงเจิดจ้ามันใสแจ้งอยู่ซุยาม โอ้ย นับตั้งแต่พระบุญตาได้ตกลงกับอีแม่บวชให้ลาว ก็เลยสิเอาพรรษาหนึ่ง เดี๋ยวนี้ได้มาได้จักมื้อแล้วเนาะ 15 มื้อแล้วตั๊ว ไล่เบิ่งนี่เนาะ เวลาก็ผ่านไปไวไวตั๊วนี้เนาะ โอ้ บางหนึ่งหันเนาะ เห็นแต่ยายเหย้าแล่นเข้ามาในวัด แล่นมา ลาวสิมาอิหยัง ลาวสิมากวนจิบโปม กันฮ้องมาใส่ ฮ้องมาใส่ หลวงพี่ หลวงพี่ ว่าซั่นว่า บักทองมาน้องเจ้าแม่ ฆ่าแม่เจ้าตาย ว่าซั่น ให้เจ้าไปไวไว โอ้ย ได้ยินข่าวจั่งซั้นก็ตกใจ โอ้ย แม่มันคือเป็นจั่งซี้ แม่นข่าวดีหรือข่าวร้ายเนาะ แม่ยายเหย้ามาบอกนี่เนาะ บ่มีแต่แม่ยายเหย้า เสียงคนเว้าแซวแซวอยู่ โอ้ เฮ็ดจั่งใดเนาะ คือตกอกตกใจแฮงแท้เนาะบัดเนี้ย แม่นบ่เนาะ แม่นเรื่องจริงหรือเรื่องร้าย สาธุ สาธุ อย่าให้เป็นเรื่องจริงคือแม่ยายเหย้าเว้านั่นแหม ให้เป็นข่าวร้ายให้เป็นข่าวดีเด้อ สาธุ เทพบุตรเทพธิดาก็ได้ ปริโยสานเสียงกระจายเสียง สุนทรวาท สาธุสาธุ ยามแถลงเว้ากล่าวสนอง บัดนี้ใกล้แล้วเด้อ ใกล้ฮอดหม่องอยู่ที่ภาคนิทานธรรม ผู้ทำกรรมคดีเจ้า เอากะนิ่งน้ำกลนะ ให้ผู้นี้กำบุญหมดทุกคนถ้วนดี ทำกรรมดีได้ผลดี ทำชั่วได้ชั่วแท้เป็นของแน่อยู่เสมอ ในตอนนี้พระบุญตาได้นั่งเกิด พอได้ข่าวอกุศล เสียงคนว่าจะขานโจทย์ระเบงเสียงแส่ ว่าบักทองมาแย่ ฆ่าแม่ตายอยู่กลางทุ่งเด้น้อง เสียงลือสาบโป่งโป่งประนามเบาสู่สถาน อุ้มศพแม่ฮอดบ้านสารภาพความผิด ฆ่าแม่ตายบ่ทันคิดขอบว่าหิวยังข้าว นี่แม่นคำคนเว้าเกลียวกล่าวเขาบักใหญ่ พระบุญตาตกใจ เว้าจัดแจงห่มผ้า มือขวาได้ยามพาย โอ้ แล้วก็เร็วเร่งใหญ่เข้าไปสู่ภูมิสถาน ใจบ่บาน ป้อนิดจิตจะงนวนบ่า ฟองหนึ่งภาวนาเรื่อย ขอเพียงเขาเอ่ย เว้าซื่อซื่อ สาธุแม่ ขอจะได้เป็นคือข่าวลือแน่แม่ ขอให้แม่ผู้ข้าบ่ได้ตาย อย่าเป็นเรื่องจริงแน่แม่ สาธุ สาธุ โอ้ยเด้น้อง ขอให้เป็นเพียงข่าวลือ อย่าได้เป็นเรื่องแท้ ดังคนเว้าละกล่าวขาน พอเข้าไปฮอดบ้านเห็นคนมืดมุงดู ตายละกูบ่มีหวัง ท่าทางบ่ดีแท้ ย่างไปแล้วดูไกล ตัวกะใจเอ้ย จนขาอ่อนอ่อน คือเป็นจังซี่ แม่ แม่ โอ้ยเด้น้อง เห็นแม่นอนเดินแน่นิ่ง มองคำละกำกาย เหลียวเบิ่งเลือดแปดปาย โอ้ย กำไปกะยา มรณะจริงคัก อนาถจริงบัดลิงเยี่ยม เยี่ยมดังใจ สลายลม สิเป็นลม กันมัวมืด มืดปัญญา เด้อปองแก่ มันแสนเศร้า แม่นเก่ามอง เก่ามันล นอน อ้าว ปาบุญตาได้แต่โอ น้ำตาหลั่งรินไหล สงบใจบ่ลงเลย ได้เอ่ยพรรณนาเว้า โยมแม่ตายมองเศร้า ทรกรรมเอ้ย แม่นซ้ำมน เด้อน้อง นาลุตนนาเทศสวยแม่กะตายนา จังแม่นเฮ็ดบาปไป โอ้ย กำไปเจ้าต้องมา ถ้ามารดาย้อนความหิวโพดว่าโมโหเจียนนะ ละเปิ้นว่าโมโหนี่ พาตัวเอ้ย นั่นตกต่ำ เด้อน้อง เป็นจังกำเด้อเปิ้นเว้าหากจริงแท้ละแน่หลาย ท้องมาเอ้ย ท้องมา แม่นหยังจังฆ่าแม่จังซี่ ไปไสละอย่างนี้ ฆ่าแม่ตาย มันเป็นแม่มันไสละ เอิ้นหาก็บ่เห็น เจ้าใจร้ายใจดำ ท้องมา ท้องมาเอ้ย คันเจ้าเสือเด้อผู้อ้าย บวชให้แม่แต่ตอนกวก กวงสิหนีนรกอนอกำนะอานันต์เตือ เนี่ยจากเวรเด้อกำให้ แม่บ่ตายเด้อ คันเจ้าบวชนี่เจ้าปวดแต่อยากเล่น บ่เห็นหูแม่นคักคุณนะ และจังได้ก่อเรื่องวุ่นแสนโศกสลดใจ แก้บ่ไหวเพพัง แตกสลายเด้อไม้มัง ละแม่เอ้ย บุญกุศลเจ้ากะสร้าง บ่เบาบางเด้อ กันมากอยู่ นาสิมาเด้อซอยอยู่ ดลให้เจ้าเสีย ละบ่นาตายจังซี่แสนอนาถเหลือหลาย ตายย้อนเจ็บย้อนเป็นโรคภัยกะไข้บาง นี่ยังตายย้อนลูกฆ่า อนิจจาเอ้ย สังพองปาน แม่เอ้ย บ่สมกินบ่สมทาน หรือแม่นกรรมก่อนกี้ นำกี้ส่งสนอง และเจ้าได้จากพี่น้อง ปู่ย่าอาวา จากบุตรหลานเหลน ด้วยทุกข์ทรมาน ล้น นารู้ตนเดียวน้อแก้ว องค์พระพรหมหรือของลูก ถูกปานเข็นฆ่า ด้วยความบ้าลูกเจ้าของ พระบุญตา สิพาโยมพี่น้อง สร้างธาตุใหญ่อยู่กลางนาง อนุสรณ์มารดาให้หมู่คนได้เห็นฮู้ ได้เป็นครูสอนให้ เตือนใจซุมหลานลูก ผูกเอากองข้าวน้อย แขวนห้อยไว้ต่อเตือน ลูกสิขออันเอื้อนธรรมภาคปฏิบัติ เอกพระคุณของไตรรัตน์ในซอยสูง สนองด้วย และจั่งว่า สาธุ สาธุ สาธุเด้อ เด้อ เด้อ คุณความดีให้มาช่วย สนองสู่บ้องโยมแม่ และคุณอันใดก็แล้วแต่ ขอให้มาเด้อซอยโย เจ้าสู่เกิน สู่สวรรค์นั่นล่ะนา แม่กา เอาละ จบภาคบรรจันทร์เข้าสู่ตอนปลาย กล่าวลูกชายผู้ทำกรรมทุกข์ระทมย่อมย่อย กลับคืนไปหน้าน้อยสติตั้งตั้งบ่อยู่ โยมเอ้ย อยากอายหมู่ อยากอายปู่ อยากอายย่า อยากอายปู่ อยากอายญาติพี่น้องกะมองเศร้านะ อยู่บ่เป็น อ้าว ข้าแม่ตายบ่อาจเว้นกรรมก่อนี้เหลือหลาย จึงได้แทงพ่อเจ้าของตายอยู่รอดเถียงนาน้อย สำนวนภาษาถ้อยกะว่าธรณีสูบ สรุปมาแก่ข้าเจ้าของมวยกะต่อตาม พระบุญตาได้ทำบุญหยาดน้ำอุทิศทอดกุศลหา จึงได้พามวลมิตรกะญาติโยมทางบ้าน สร้างสถานเตียนไว้เป็น สร้างเสถียรเตียนไว้เป็นเจดีย์อยู่กลางทุ่ง เท่ากระทั่งซุมื้อนี้เห็นตั้งตางานตามนะ ธาตุเจดีย์นี้นาอยู่บ้านตาดกระเดาทอง มองเป็นบูรพาทิศจากยโสธรตั้ง ท่านผู้ฟังก็เคยได้ยินแล้ว นิทานก่อนลูกข้าแม่ เป็นเรื่องจริงเด้อ เด้อคักแท้ ประมาณ 100 นั้นกว่าปี และฉันผู้เทศน์อยู่นี่ไปเห็นธาตุแสนสลดอีแม่ อยู่บ่ไกลทางรถเส้นอุบลโคนถ่วง เฮาทั้งปวงวันนี้ฟังคดีกะสังเวช เหตุว่าเพียงอยากเข้ากะถึงเอาข้าแม่ตาย จั่งแม่นมันขี้ร้าย ไอ้ลูกเป็ดพายผี 100 กว่าปีนั้นมา ถืกประหารเด้อ คันยามเย้ย อย่าว่าเลยเพียง 100 แม่นพันปีแสนโกฏิ โทษสิบ่ลบล้างจางสิ้นแต่อย่างใด นี่ล่ะเพิ่นกล่าวไว้มา ทุกขาดอนันต์กรรม ให้ผู้ทำเด้อผลลัพธ์หลากอนันต์เหลือเว้า ขอแก่เฮาผู้ฟังเรื่องเกษตรกรเอ้ย ให้ตั้งตนเด้อน้อ ฮักแม่ โปรดฮักพ่อ ถนอมยกไว้เหนือเกล้ากระหม่อมหัว เอาจั่งว่าทุกข์ตลอดทั่วเฮาท่านบุตรธิดา ให้บูชาคุณโน อย่าสะลืมเด้อตามตั้ง มาตาปิตุอุปทานัง อุปถัมภ์เพียรเลี้ยง พ่อแม่ตนอย่าได้บ่น เอตัมมังคาระมุตตมัง เปิ้นว่าเป็นมงคลแสนประเสริฐเลิศล้ำ ให้จำไว้ แม่นใส่ใจ ใส่มนุษย์ นอ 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 บัดนี้ละ เทศนาสมเสียงจบลงโดยสมภาค เรื่องกองข้าน้อยข้าแม่ กะเทศน์ตั้งแต่ต้น สมควรแล้วเสียไว้ ออดสนนะ อ้าว ออดสดใจเสียงธรรม พาลูกหลานเทศน์บอกให้ กะโยมท่านใดฟังก่อน หากมีเหตุการณ์หยังให้แวะยามโอยถามได้ หลานสดใจคือน้ำข่อย สดใจน้อยหยาดน้ำตา จำไว้เด้อแม่ใหญ่ คันเจ้าไปเจ้ามาอย่าตะลืมโอยหลานน้อย ส่วนว่าเจ้าหัวหลานนี่กะเนาอยู่ เขตกำเขตถิ่นวัดบ้าน ดงอักขะขึ้นตำบลคลองขาม ยังตลาดเด้อพี่น้องกาฬสินธุ์พุ้นให้จื่อเอา คันเจ้าไปทางพุ้น อำเภอยังไกลเจ้าไปแวะแวะ ไปกินข้าวน้ำตาแล้วจั่งค่อยเมือ ปาริโยสันเสียง สำเนียงก่อนสิพักผ่อน บทละครสิพักยังสิลงนี่พอลุง พระอาทิตย์นอหลวงค่อยค่อยค่ำอัสดง ตัวของหลานศิลาลงเทศน์ เสียงสำเนียงหลากการเวลา คันพอแล้วคันพอดีสิคงเตา เบิ่งเด็กน้อยเลี้ยงควายต้อน ฝูงสัตว์ละนา สิคืนบ้านว่าสวาเซว แสดงว่าเนาะค่ำแล้วควายเขาแลงแสวงทอน บุญของเฮากะพอดีเสียเห็นพอดำ อ้าว บุญของเฮากะพอดีเสียเห็นพอดำ บ่าย 2 ตามลงแล้ว พี่นาคก่อนกำลังอ่อน ฉันสิได้สัญจร กลับคืนเมือสู่บ้าน กลับคืนเมือสู่บ้าน ศิลาทานกูสู่คน ขอขอบคุณอย่างมากล้น ที่มีเมตตาจิตพ่อใหญ่แม่ใหญ่เอ้ย ได้ไปมนต์ตัวของหลาน มาร่วมงานในวันนี้ล่ะ ผลความดีของท่านศรัทธาท่านได้สั่งก่อ ด้วยน้ำใจยาพ่อ ด้วยน้ำใจยาแม่ แสนประเสริฐยิ่งล้น กุศลนั้นจงสนอง ให้โยมพ่อ ให้โยมแม่เจ้ามีพี่น้องคุ้มครองปวงประชา แม่นไปมาทางใดหมู่คนก็ย่อย่อง มีเงินทองก็เหลือใช้ เต็มกระเป๋าแล้วอังสนุกนอนสนุกนั่ง ทรัพย์สมบัติมากล้นเหลือใช้ใช้ข้า นอนหลับไปให้ฝันพอละ หวยเบอร์ได้เลขเด่น พาผู้ใดมาใหญ่มื้อนี้ อ้าว นอนหลับไปฝันพ้อหวยเบอร์ได้เลขเด่น ซื้อเท่าใดน้อยอย่าเว้น เงินล้านให้ผ่านมือ มีงัวควายอย่าเด้อเสียข้าวหรือไถเด้ออีพ่ออีแม่เด้อ ทรัพย์ทั้งหลายเพียงพอพอศรัทธากันเหลือล้ำ คำว่าจนจะมีพอ คำว่าจนจะมีพอ นึกอันใดไหลหลั่ง ให้โยมพ่อ ให้โยมแม่เจ้าอยากได้อันใดนั้นให้หลั่งนะ อ้าว โรคพยาธิกายเว้น อย่าบังเบียดอิจฉา เด้อพ่อเด้อแม่เด้อ ห่าแม่มรณังตาย ห่าพ่อมรณังตาย ล่วงถึงเมืองฟ้า เดี๋ยวนี้ เวลาใดอโนไทยกำลังค่ำ จะมันสันเสียดาย สิได้ไกลพี่น้องไกลข้างว่าหังนี้ ก่อนสิจากครั้งนี้ บ่มีดอกของขวัญ ขอฝากยังธรรมะแด่กะโยมรักษาไว้ ขออภัยกะโยมบ้าง คันเสียงจางเทศน์บ่ม่วน ขออภัยกะโยมบ้าง คันเสียงจางเทศน์บ่ม่วน กวนโสตประสาทเจ้า ศรัทธาเฒ่าให้ซอยเสีย เติมลงไปฉันด้วย ห่ามันคือปลาแดกโล ขึ้นบ่ลงแต่เหล้าโทนอสมสม บ่เฮาตมละ ได้ลองขอนั่นละเด้อละ แม่กะโยม น้อยเด้อ เทศนาว่าศาสนีสิ้นสุดแห่งการแสดงพระสัทธรรมเทศนา วาระนี้อาตมาภาพขออ้างอิงคุณพระพุทธ พระธรรม พระสงฆ์ และสิ่งศักดิ์สิทธิ์ทั้งหลายในสากลโลกนี้และในสถานที่แห่งนี้ จงมาปกปักรักษาศรัทธาญาติโยมผู้นั่งฟังพระธรรมเทศนาเรื่องกองข้าน้อยข้าแม่แต่พวกลูกพวกหลาน ทั้งสามรูปสามพระองค์ ซอยกันประคับประคอง ซอยกันแสดงธรรมมาตนจนอวสาน ขอให้ญาติโยมมีแต่ความสุขความเจริญ มีอายุวรรณะสุขะพละ มีอายุวัณโณสุขังพลังตลอดปี 57 ปี 58 และปีต่อๆ ไป สาธุ สาธุ อาจจะเหมือนควรยื่น